नमस्कार सर। इतने ना का नी पेरु हरिकृष्ण सर इंटि पेरु अंटे सर्वमंगलम मैं कोई प्रश्न अड़ता जवाब अलगे सर अलग अरेबिया समुद्र लोतेंत सर कोरिया युद्ध चलने स्क्वाड्रन लीडर्स पेर्वे सर मन देश में एन काकल अंदर मकाकल आड़काकल सर नी तल्लो एन्नी वेंटकलो बैंक इंटरव्यू कदा डेबिट क्रेडिट लेजर ट्रायल बैलेंस इलांटिवि अडुगुतारनुकुन्नानु इला अडुगुतारनि तल्लो वेंटुकलेडु सर मीसं पोरु कूडा कोल्चुकोनि वच्चुंटेवनि जनरल नालेज उंडालया इंटिकि पनिकोस्तारया मीरु सर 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 अला अडगंडि सर ई उद्योगं नाकु चाला अवसरं सर मिस्टर मर्यादगा बयटिकि वेडतावा प्यून नि पिलिचि गंटेद्दामंटावा अक्कर्लेदु सर नेने वेडतानु बैठे अरे सर अपने वे मिम्मेल्लू अरेबिया समुद्र लोत गुरी आवकाई पे विधान अगर लेदे ड्रैवर रावल हीरो अगर एनटीआर फिनी उद्योग अरे आस नड़के एनटीआर सिम चरत्र चुपे नुत देश में काकल इन अगर चूड़ मिस्टर यह रोज उद्योग रावे उत्तर अंत रिकमेंडेशन लटर आईना उदा दक्षिण इच्छुवाली डिग्री रा उद्योग आश पड़ा सर पिछेवा प्रति ऐट कोई लक्षल मंदी की डिग्री वस्ताया का उद्योग कोई वेल मंदे वेंकटेश्वर नमस्कार सरोजराव गारु ओ हरी रावया रा एमटेद उद्योग इंटरव्यू के विना शरा मामूले इंटी पोतू पोतू ना श्रेय विलास मिम्मेल्नि चूसी पोदामनि वच्चानु इदि वरकु उद्योग मेरिट चूसी इच्चेवारय्या इप्पुडु मुट्टे डब्बु वेट चूसिस्तुन्नारु गजपति पेपर मिल्स पनिवारी आवेदन यजमानि निरंकुश धोरणि नगरंलोनि प्रधान संस्थ गजपति पेपर मिल्स यजमानि श्री गजपति इनकम टैक्स लो रायती पोंदडं कोसं मरिकोन्नि स्वप्रयोजनाल कोसं ई मध्यने पनिवारिकि ओ कालनी कट्टिंचाडु मोन्नटि तुफानिकि अंदुलो ओ इल्लु कूलि पदेळ्ल पाप सजीव समाधि अयिंदि మరో నలుగురికి బలమైన గాయాలు తగిలాయి పై మెరుగులతో కల్తీ సిమెంట్ తో ఎక్కువ ఖర్చు చూపించి అతి తక్కువతో కట్టబడిన ఆ ఇల్లు కార్మికుల పాలిట మృత్యు గృహాలయ్యాయి ఆపేవే పూర్తిగా చదువు ఈ విషయంలో కాలనీ కార్మికులు కొందరు శ్రీ గజపతిని సంప్రదిస్తే అహంకారంతో జవాబిచ్చి పనివారి చేత కార్మికులను ఇళ్లల్లోంచి బయటికి గెండించారు ధనమదానికి నిదర్శనం ఆ సంఘటన ఈ చర్యకు నిరసనగా మిల్ కార్మికులను సమ్మె చేయవలసిందిగా శ్రామిక వర్గం తరపున అభ్యర్థిస్తున్నాను సంపాదకుడు ఇదే సార్ సమ్మె చేయమని సలహా ఇస్తున్నారు యజమానులకు మీరు విరోధులు కారు పైపచ్చి మీ అబ్బాయి గౌతమ్ ఆ మిల్లో పని చేస్తున్నాడే అతను ఉద్యోగానికి ఏదైనా ముప్పొస్తే అడుక్కు తింటామయ్యా జర్నలిస్ట్ గా కలం పట్టినాడే అధర్మాన్ని అన్యాయాన్ని దుయ్యపడతానని శపథం చేశానయ్యా నిజమే సార్ కానీ మిగతా పత్రికలన్నీ యజమానిని సమర్థిస్తుంటే మీరు ఇలా రాస్తారా हरि कलम पट्टिन मनिषि काम क्रोध लोभ मोह मद मात्सर्यालने अरिषड् वर्गालकु अतीतुडुगा उंडालय्या वाडे निजमैन जर्नलिस्ट ओक पच्च नोटु कोसमो ओक ब्रांदी बुड्डी कोसमो आत्मनु चंपुकोनि एदट मनिषिनि पोगडे जर्नलिस्ट पुट्टुकोच्चारय्या ईनाडु अदे देशपु दौर्भाग्यं चूडु हरि डाक्टर प्रजल रोगान्नि मात्रमे पोगोट्टगाडु लीडर प्रजलकु न्यायं जरिगेला चूडगलडु कानी जर्नलिस्ट ప్రజలలోనూ వారి జీవన విధానంలోనూ అన్ని కోణాలలోంచి విప్లవం తీసుకురాగలడు అంత ఉత్తమమైన వృత్తి హరి ఇది నానా నానా హలో హరి ఇవిగో పాంప్లెట్స్ సాయంత్రం మిల్ వర్కర్స్ మీటింగ్ ఏర్పాటు చేశాను సమ్మె గురించి నిర్ణయం తీసుకోబోతున్నాం వెరీ గుడ్ న్యాయం మీ పక్షాన ఉంది
ఆ భగవంతుడి సహాయం కూడా లభిస్తుంది. సరే ఇవన్నీ అర్జెంట్ గా పంచేయాలి. వస్తా. అసలు ఎవరండి గజపతి? తాతల ఆస్తుల్ని అనుభవిస్తూ బీదల బాధల్ని గమనించని ఒక అహంభావి హరి. How is the treasure? Fine, Daddy. Fantastic. Come on, Raja. Nuvu practice chey. Come on, Raja. Raja, you are good at shooting, but bad at aiming. Sud Raja, prapanchamlo ye pasuvaina pakshaina guru chusi gunne meda kodite maruchanam sachi padipothundi. Aa pasulakanna pakshulakanna heenamaina ee beda jaatunde daani chusi nu dali paddavu nee chetine venaki tippi nee ganto ninne kaal chestundi paatalalo daachestundi anduke aa jaatini gunne meda kaadu tala meda kottali. ఆలోచనల్ని కాల్చేయాలి, విప్లవ భావాల్ని పేల్చేయాలి. అప్పుడే నీ స్థానం సుస్థిరంగా ఉంటుంది. వాడు నీ పాదాల దగ్గర తొత్తుల్లో పడి ఉంటారు. కమాన్ కమాన్ రాజా, లెట్స్ గో. బై అయ్యా. సార్, షిప్పింగ్ కంపెనీకి ఫోన్. ఎస్, మార్నింగ్ షిప్ వచ్చిందా? బిల్ ఎంత? 23 లక్షల. ఆల్ రైట్, చెక్ పంపుతున్నాం. ఓకే. ఈజీ జానీ, ఈజీ. బాబు జ్యూస్. రాస్కల్, పంచదార తక్కువ వేస్తావా? బాగుడైపోయింది బాబు, మళ్ళీ తెస్తాను. రాజా, అంత కోపంగా అరుస్తున్న జానీ మాంసం పడిస్తే ఏం చేస్తుందంట? గొడవ పెట్టకుండా తింటుంది. దట్స్ ది కేస్ విత్ పూర్ ఆల్సో. జానీ ముందు మాంసం పడేసినట్టే ఆ పేద వెధవల మీద రూపాయి నోట్లు విసిరిపారాయి. నువ్వు చేసే తప్పులన్నీ ఆ నోట్ల రంగుల్లో కప్పబడిపోతాయి. వాళ్ళకి కావాల్సిన డబ్బు, దట్స్ ఆల్. డాడీ, కాలేజీకి వెళ్ళొస్తాను. వెల్ బేబీ, వంచిన తల ఎత్తకుండా వెళ్ళు. క్యారీ ఆన్. డాడీ, రోజు అక్కతో ఆ విషయమే చెప్తాను. ఎందుకు డాడీ? తల ఎత్తుకుని వెళితే ఆ తల్లో ఏవైనా వెర్రి కోరికలు తలెత్తచ్చు. ఆడపిల్ల కదా, పేదాబిక్కి అంటే జాలి కలగొచ్చు. వయసులో ఉన్న పిల్ల గనక ఎవరి మీదైనా ప్రేమ పట్టొచ్చు. ఆ ప్రేమే పెరిగి పెరిగి మన హోదానే దెబ్బ కొట్టచ్చు. రాజా, ఈ పేద వెధవల కళ్ళకి పెద్దంటి ఆడపిల్ల రోడ్డు మీద పడి ఉన్న మనీ పర్స్ లాంటిది. ప్రతి వాడు అందుకోవాలనే ప్రయత్నిస్తాడు. దట్స్ వై ఐ వాంట్ హర్. కమ్ ఆన్, లెట్స్ గో. మరిచినా మార్పు రాదు. ఎంత కళగల్లో మాకు ఓయే మెల్తే ముసలాడిది. రాత్రి అంతా కళ్ళలోనే ఉంటాడు. ఇదిగో శాంత, వంట అయిందంట? ఏమొస్తున్నానమ్మా? పాపం ముసలి మనసాన పడి ఉందా? పెందలాడ ఇంత ముద్దు వండి 10 గంటలకల దాని మొఖాన పడద్దామని జ్ఞానం ఉంటేగా. సచ్చి ఎక్కడున్నాడో మా ముసలి ఆయన. బతికున్నంత కాలం నెత్తి మీద పెట్టుకుని మరీ చూసుకున్నాడు. ఊళ్ళో ఉంటే పొద్దున్నే 6 గంటలకల్లా అప్పగాడు హోటల్ నుంచి ఆలడదని ఇడ్లీ తీసుకొచ్చి పక్కన కూర్చుని మరీ తినిపించేవాడు. మళ్ళీ సాయంత్రమో కోటిగాడు కొట్టుకాడి నుంచి నీ తొక్కుడు లడ్లు కారపూస తీసుకొచ్చి నువ్వు తింటేనే గాని నేను తిన్నే పారు అని బతిన్నాడు మరి తినిపించవు. ఏంటో ఆ రోజులే వేరు. ఇదిగో
నా గోష ఉన్నయన పడుతుందా ముసలి వాగితే వాగిందిలే అమ్మని వంటింట పడి నిద్రపోతున్నావా అమ్మా ఏం చేయమంటావు అత్తయ్యా ఇంట్లో బియ్యం నిండుకున్నాయి కొట్టువాడిని అప్పడితే బాట బాకీ తెచ్చితే సత్యమిరా ఇవ్వనన్నాడు ఎలాగో బ్రతిమలాడి తీసుకున్నాడికి ఏం చేస్తావే కన్నోగా బాబురాజు మనం బతిగా ఉన్నాం కానీ ఆయన చదువు కోసం ముసలాయన పెంచిన డబ్బంతా ఖర్చు పెట్టావు బియ్యనా కొయ్యనా అదేదో ప్యాస్ అయి రెండేళ్ళైనా ఇంత మట్టుకు ఉద్యోగం సంపాదించలేపడి ఎర్రిగొన్నా ఆ ముసలాయనే బతుకుంటే మనవాళ్ళు కూడా చూడుకోకుండా తుపాకీతో పెట్టలు కాల్చట్టు కాల్చి అసలు పారేసేవాడు ఆ వాడు మాత్రం ఏం చేస్తాడత్తయ్యా అక్కడికి కాళ్ళకి బలపాలు కట్టుకుని తిరుగుతూనే ఉన్నాడు అసలు నీ కొడుకు అప్రయోజకుడులేవే ఆ మాట చెప్పు నా కొడుకు చదువైపోయిన మరుసటిరోజే ఉద్యోగం వచ్చింది మీ కొడుకు తండ్రి మిలిటరీ ఆఫీసరు నా కొడుకు తండ్రి తాలూకా ఆఫీస్ గుమస్తా తేడా లేదు మా ముసలాయనే బతుకుంటే తుపాకీ పేల్చి మూడు రోజుల్లో ఉద్యోగం వేయించేవాడు వేయించేవాడు తుపాకీ చూపిస్తే లాక్కెళ్ళి బొక్కలు చేసేవాడు మీ ముసలాయిని ఈ రోజు తుపాకీ చూపించి ముక్కు మీద బుద్ధి వీటి మీద గిల్లి సంపాదించిన మా ఉద్యోగాలు ఏ ఆఫీస్ ప్రకారం పట్టుకోవాలి లేకపోతే డబ్బు బాగా వెళ్ళజిమ్మాలి అంత తేలిగ్గా ఏం లేవు ఉద్యోగాలు ఎరజమ్మరాజమ్ము బాగా ఎరజమ్ము ఆ రోజుల్లో మా ముసలాయన చదువు మొత్తానికి మూడు వందలు అయిందంట ఈ రోజు నీ చదువుకు తగలేసింది ఏం తగలేసాను నేనేమో తాగా తాగా తగ్గనా ఖర్చు పెట్టి తగ్గాను తల్లి సంపాదించుకున్నాను అదే ఖర్చు పెట్టడమే జరిగింది కానీ సంపాదించడం ఇంత మటుకు ఏమీ జరగల నా పెన్షన్ సొమ్మంత పీసు మిఠాయి తిన్నట్టు తిన్నావు కదరా మాటి మాటికి పింఛన్ పింఛన్ అంటావంటే అదేమన్నా నీ సొమ్మ లేకపోతే నీ బాబు సొమ్మ కాదు నా తాతగారి సొమ్ము సరేనా రే నీ తాత నా మొగుడురా అది నా సొమ్మురా నా ఇష్టం వచ్చినట్టు ఖర్చు పెట్టుకుంటా నీకే నాకు రోజు అప్పిగాడి ఇడ్లీ కోటిగాడి కారపూసా తినే అలవాటు ఆయన బతుకున్న రోజుల్లో నాకు ప్రతి రాత్రి యాప్లిస్ పండు తీసుకొచ్చి తినిపించేవాడు అది తినే తినే నీ బాబుని యాప్లిస్ పండులాగా అన్నాను ఆయన కొడుకువి నీ జన్మకు ఒక్కనాడు ఇదిగో నాయనమ్మ యాప్లిస్ పండు తినమని చేతిలో పెట్టావంటరా యాప్లిస్ పండు తినే అన్నాళ్ళు అయిపోయింది అది కదే నాయనమ్మ నా సంగతి నీకు తెలీదు నేను పళ్ళు పలహారాలు తిని నేను పశించుతాని ఎంత దూరమైనా ఇంటర్వ్యూలకు నడిచెళ్తున్నాను నా పక్కనాలు కాఫీలు కూల్ డ్రింకులు తాగుతుంటే నేను పక్కకెళ్ళి పంపు దగ్గర మంచినీళ్ళు తాగుతున్నాను ఎందుకో తెలుసా నేను తాతయ్య డబ్బు తిని బతుకుతున్నాను పావులా మిగిల్చిన మిగులుద్దామని పాపించదాకరా ఏదేదో మాట్లాడి నిన్ను బాధ పెట్టేదయ్యా నా బంగారం కాదు నా బాబు కాదు రే ఈ అండలు అట్ట నడిచి తిరగబాకయ్యా నీకు ఆకలేస్తేయో పండో పొలమో కొరకు తిను ఇగో ఈ 10 రూపాయలు తీసుకు వద్దులేవే అది కూడా నీ మొగుడు సొమ్మేగా నీ తాతయ్య కాదేంటి ఇదిగో ఇట్లా చెప్పి మా తినకపోయావంటే మా ముసలాయన తుపాకీ తీసుకుని నేను పేరెంట్ పారేస్తా తీసుకో మా నాయనమ్మ చాలా చాలా మంచి ఏమిటో పెంచుకున్నా పెంచుకున్నాను ఊళ్ళో ఏ బంక్ దగ్గర పెట్రోల్ దొరకడం లేదా ఈ బంక్ దగ్గర ఎన్ని కార్లు అవి ఉన్నాయి ఊరిండా బంకులు ఉన్నాయి బంకు నిండా పెట్రోల్ ఉందయా కానీ అన్ని బంకులోనూ బన్నులు ఉండవే ఏమిటి బన్నుల బిస్కెట్ కూడా అమ్ముతారేంటి బంకులో అబ్బా బన్నులు అమ్మటం కాదయ్యా ఎన్న బిస్కెట్ లాంటి అమ్మాయి ఇక్కడ పెట్రోల్ అమ్ముతుంది ఒక్కసారి 10 లీటర్లు పోయించుకునే బదులు ఒక్కొక్క లీటర్ ఒక్కొక్కసారి పోయించుకుని ఒక్కొక్క చూపు చూసుకుని పెడుతుంటాం ఎవరండి బన్ను ఎవరా చూస్తావా చెదిరిపోతుంది నీ కన్ను అదిగో బన్ను ఎన్ని లీటర్లు ఒకటి ఈ 1 లీటర్ వ్యాపారం ఏంటయ్యా ఇలా పట్టాలు తిరగకపోతే కావాల్సింది ఒకటిసారి పోయించుకోవద్దు అంతా ఒకసారి పోయించుకెళ్ళిపోతే నువ్వు 10 సార్లు కనిపిస్తావు కదా ఏయ్ తిక్క తిక్కగా ఉండేటి 2 ఇచ్చారంటే దిగిపోద్ది తిక్క ఏంటా చూపు కార్కెట్ చూసుకో
డబ్బీ డబ్బీ నాక్ నాక్ ఆ హే పడితి నాక్ చాలా చాలా విన్నాను. ఈ ఊళ్ళో ఏ పెట్రోల్ బంక్ లోను మీ అంతటి సౌహృదయులు దయామయులు లేరని, అవతల వ్యక్తి బాధలో ఉంటే మీ మనసు పెట్రోల్ లో ఆవిరైపోతుందని, అసలు అది ఎప్పుడు ఆవిరైపోవడానికే రెడీగా ఉంటుందని ఇలా ఇలా చాలా విన్నాను. ఇలాంటి ఎవరు నాకు తెలియదు అనుకోబాకు. ఇలా అడిగిన వాళ్ళందరికీ ఉద్యోగాలు ఏమిటా నేను ఓడర్ అనుకున్నావా? ఓడర్ కాకపోయినా మీరు ఇలా అలవోగ్గా ఓ చూపిసిరి నా గురించి చెప్పారంటే ఏ మగారు కదంటారండి? అసలు మగ పెద్దవారికి లేనిది, ఆడవాళ్ళకు ఉన్నది ఆ ఒక్క అడ్వాంటేజ్ అండి. ఉండవయ్యా ఏమిటా తొందర? మీరు ఎలిజబెత్ మహారాణి దర్జా కూర్చుని బిల్లు రాసుకోండి, ఇక నుంచి నా పనిదాన్ని చూపిస్తాను. ఏమండి చాలేమండి? ఏయ్ నువ్వేమిటా మధ్య బన్ను బిల్లు? బన్ను రాదు, ఇక నుంచి బ్రెడ్డే వస్తాడు. ఎన్ని? ఒకటే. ఒకటా? రెండిచ్చానంటే దిగిపోతే తిక్క డబ్బుది. నా దగ్గర ఒక్క రూపాయి ఉందండి అంతేనండి. మిగిలిన 9 లీటర్కి నేను ఇచ్చుకున్నా డబ్బు. ఈ డబ్బు కాస్త టైం ఇస్తే ఎలాగో తంటాలు పడి తీసుకొస్తానండి మీ డబ్బు. బంధు గారు నిన్ను నమ్మిన ఎవరయ్యా? ఇదిగో చొక్కా విప్పు. చొక్కా అక్కడ పెట్టేసండి, డబ్బు తీసుకొచ్చి మరి చొక్కా తీసుకెళ్ళి. అయ్యో చొక్కా లేకుండా ఎలాగండి బజార్లో నడవటం? అదంతా నాకు అనవసరం అయ్యా. ఇదిగో చొక్కా విప్పుతావా లేకపోతే నన్నే విప్పమంటా? వద్దండి. అయితే విప్పు. నేను విప్పుతాను. విప్పు. ఇక్కడికి ఎందుకు వచ్చినట్రా బాబు? విప్పు. తీసుకోండి. అక్కడ పెట్టు డబ్బు తీసుకొచ్చి ఈ చొక్కా పట్టుకెళ్ళు. పెట్రోల్ ఇంకో 10 లీటర్లు ఎక్కువ పోసుంటే ఇంకేమిప్పమని ఎవరో కర్మ. కార్మికుల కష్టాలు విరమించుకోవాలి, విరమించుకోవాలి. మీ గొంతుమ కోరికలన్నీ తీర్చడానికి మా దగ్గర అప్పనంగా వచ్చిన డబ్బు మూలబడి ఆడటం లేదు. మీకు కాలనీ కట్టించాం, వర్షాల వల్ల ఇల్లు దెబ్బతింటే దానికి మేమేం చేయగలం? మా వీలును బట్టి వాటిని బాగు చేయిస్తాం. అప్పటి వరకు మా అందరికీ తలదాచుకోవడానికి చోటు. కాలనీ కట్టించక ముందు ఎవరు ఎక్కడ ఎలా తలదాచుకునేవారో అలాగే బతకండి. మీ ఫ్యాక్టరీలో పనిచేసే మాకు తలదాచుకునే కనీసం సౌకర్యం లేకపోవడం అన్యాయం. అది మీ దృష్టిలో, నా దృష్టిలో చేయడానికి పని కల్పించాను, ఆ చేసే పనికి కూలిస్తున్నాను. మాకు వైద్య సదుపాయాలు కలిగిస్తా ఉన్నారు. అనుండొచ్చు, మా అవకాశాన్ని బట్టి అది ఆలోచిస్తాం. మీ పని వాళ్ళ మీద మీకు సానుభూతి లేకపోవడం? మా సానుభూతి లేకుండా బతకలేని మీరు మా ఇంటికి వచ్చి మా ఎదురుగా నిలబడి మాట్లాడడం, ఇలా నినాదాలు చేయడం మేము సహించలేని విషయం. వాచ్మ్యాన్ వాళ్ళ బయటికి వెళ్ళండి.
ఎన్ని లీటర్లు? అర లీటర్. అర లీటరా? అర లీటర్లు చెంచాడు పోయమయ్యా, ఒక లీటర్ తక్కుపోయాం. అయితే అలాగే పోయి. ఆడపిల్లవి మగాడు చేయాల్సిన పని చేస్తున్నావు, ఎంత ఇస్తారే? నా జీతం గురించి నీకెందుకు? నీకు సలహా ఇచ్చి నీ జీవితం బాగు చేద్దామని. అంటే నువ్వు సరే అంటే నీ మూడు నెలల జీతం ఒక్క గంటలో నీ చేతిలో ఉంటుంది. అది గౌరవించడం అండి, అన్నా కూడా మీ దృష్టిలో తప్పైతే ఎలా చావనండి. అయ్యో అయ్యో అయ్యో, ఎంత నష్టం ఎంత నష్టం ఎంత నష్టం! ఏ బన్ను బన్ను బన్ను, ఏమిటంట నా కొంప కలాస్ చేస్తున్నావు? ఎవరో రౌడీ మోకొచ్చి పడి పార్ చేసిపోయింది సార్. చేస్తారు చేయరు మరి, బంగారు బంగారు పిచ్చుకెళ్ళి బంగారు పిచ్చుకెళ్ళి ఆకట్టుకోవచ్చని బెల్ల మొక్క పెడితే చీమ వచ్చి తినేసిపోతున్నాయి. ఆడపిల్లలు బంకులో కూర్చోబెడితే బేరాలు వస్తారు కూడా. నాది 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 బుద్ధి పొరపాటు. అదే అసలు నాకు నష్టం అంతా నీ మూలంగానే వస్తాను. నా నష్టం పూడేంత వరకు నీకు ఆరు నెలల జీతం కట్ కట్ కట్. జీతం ఇవ్వకపోతే నా రోజులు ఎట్లా సార్ గడిచేది? వస్తుంటావా ముస్టెత్తుకుంటావా నాకు అనవసరం. ఇదిగో ఒండ్రు, ఈ కాసు నష్టానికి తినే తినకుండా దుమ్ము పడతావా? నేను పనిచేసిన ఈ నెల రోజుల్లో నీకు ఎంత లాభం వచ్చింది ఒకసారి లెక్క చూసుకో. ఆ లెక్కలో డొక్కలో నీకు అనవసరం. నా నష్టం తీరేంత వరకు నువ్వు నష్టాలు పనిచేయాల్సిందే. విశ్వాసం లేని మంచికాడే నేను ఒక్క నిమిషం కూడా పనిచేయనయ్యా. నా వల్ల వచ్చిన లాభాలని ఇన్న పెట్టులో దాచిపెట్టుకున్నావు, ఇప్పుడు ఈ కాసు నష్టానికి నా జీతం ఎరగొస్తావా? ఎందుకయ్యా పుట్టావు మగుపట్టుగా? ఇదిగో ఈ ఆటి నుండి బంకు కాడికి ఎవరొస్తాడో నేను చూస్తాను. బంకు మూసేసి బజ్జీ కొట్టేసి బతకాల్సిందా? ఇదిగో ఆడపిల్లలు వస్తున్నా నీకు తగలకపోదు, నీ బంకు తగలడిపోను, నీ పెట్రోల్ ఆవిరైపోను, తిక్క దిగిపోద్దులే. మొహం చూడ ఎలా ఉందో గౌడిగేదలాగా పద. ఎంకే మామ, రెండు సింగిల్ డబుల్ స్ట్రాంగ్? డబుల్ స్ట్రాంగ్? డబుల్ స్ట్రాంగ్ నాకు అలవాట్లేదండి. ఈ వయసులో డబుల్ స్ట్రాంగ్ కొట్టపోతే నువ్వే మగాడవయ్యా స్వామి. ఏమండి, ఇందాక నుంచి చూస్తున్నాను నా మగతనాన్ని గురించి పద్దాకా ఇలా దెబ్బిపోవటం మంచిది కాదు. ఓ అబ్బో, ఇంతోటి మగాడికి పొడుచుకొచ్చింది రోషం. లాగించు. ఏమండి, మన ఇద్దరం ఇప్పుడు నిరుద్యోగులం కదా, ఏం చేద్దామంటారు? రామ్ భజన. అదేంటండి? లేకపోతే ఏంటయ్యా, అట్ట ఆడపిల్ల బెంబేలు ఎత్తిపోతావేంటి?
బతకలేకపోతావా ఏ ఇదిగో నీకు సత్యం చెప్పనా డబ్బున్న నాయాళ్ళకి దండం పెట్టి బతకలేమయ్యా ఆళ్ళని దెబ్బ కొట్టి బతకాల్సింది కొట్టే దెబ్బ కొంచెం గట్టిగా కొట్టావు అనుకో నేత బట్టలు కట్టుకునే మనో నైలాన్ బట్టలు కట్టుకోవచ్చు ఆకలితో బాధపడే మనో అరగక ఏసీ రూమ్ లో ఫోన్ బెడ్ మీద అటు ఇటు పరలొచ్చు ఇటు చూస్తే కార్లు అటు చూస్తే నౌకర్లు క్లబ్బులు ఆటలు పాటలు పేకాటలు హరి పోయిందో హరి
అద్రుపై గోవిందో హరి అద్రుపై గోవిందో హరి ఎవరండి ఇక్కడ ఏ మిస్టర్ ఏం పాప ఏం కావాలి ఫుట్బాల్ కావాలి ఫుట్బాల్ yes ఉన్న వాట్ల పెద్ద సైజ్ ఇంతకన్నా పెద్ద లేదా అమ్మ పాపలు మీరంతా తప్పుకోండి ఈ పట్టణాన్ని కొనేయగల కోటీశ్వరుడు ఈ షాప్ యజమాని ఒక రకంగా మా మొగుడైన గజపతిరావు గారు వస్తున్నారు తప్పుకోండి అమ్మ తప్పుకోండి తప్పుకోండి అల్లో తప్పుకోండి నమస్కారం అండి నమస్కారం సార్ నమస్కారం సార్ నమస్కారం బాబు ఏం కావాల రోజా నీకు నీకు కావాల్సిన వస్తువు సెలెక్ట్ చేసుకో ఆ టోపీ ప్యారిస్ లో కొన్నాను ఏమైనా సరే ఇవ్వనంటున్నాను రాజా బాబు డాడీ ఆ టోపీ అంతడేమో కనుకో 1000 రూపాయలు ఇస్తాను ఇష్ట ఆ సెల్ యువర్ టోపీ 1000 నో ఐ డోంట్ సెల్ వాట్ ఇస్ ఇట్ కావాలంటే 5000 ఇస్తాను నో 5000 నో 8000 నో 10000 సే యువర్ ఫర్ నో సే ఓకే దట్స్ రైట్ అది వేలు పెట్టి టోపీ కొనడం అది సెకండ్ లో తొక్కి పారేట ఏమైనా రాజాబాబు పట్టుదల పట్టుదలేనండి అన్నీ మీ గుణాలే డాడీ ఈ ముసలికి మాటలు భలే ఉన్నాయి వీళ్ళు మంత ఉంచుకుంటా అయితే మన రెస్టారెంట్ వెళ్దాం వై నాట్ అబద్ధయ్య అయ్యా ఈ షాప్ అకౌంట్స్ ఫైల్స్ తీసుకుంటా ప్రతిరోజు కనీసం 100 మందికైనా భోజనం పెట్టాలని నా జాతకంలో రాసింది అందుకేనమ్మా సిగరెట్ బూడిద దొరుకుతున్నారనుకున్నాను చదువు సిగరెట్ ఉందా లేకపోవచ్చు కానీ కుక్కని పిలిచినట్టు మనిషిని కూడా అలా పిలుస్తారనుకోలేదు సార్ ఏం కావాలి సార్ నేనా బాబు ఈ పరిస్థితుల్లోనా నిన్ను చూసి బాబు నవ్వుతున్నాడు
అతని ముఖంలో ఎప్పుడు అనుభవ చూడాలి. డాన్స్ చేయి. నీ బాబు నవ్వు కోసం నేను డాన్స్ చేయాలా? డాన్స్ చేయాలంటే కాలు బాగుండాలి సార్. నీలా నా జీవితంలో నేను ఎప్పుడూ కారు ఎక్కలేదు, కానీ కారే నా మీద ఎక్కింది. ఈ కారుతో ఈ గాయంతో నేను ఎలా డాన్స్ చేయగలను? సారీ సార్. బాబు, నువ్వు డబ్బులు నాకంటే గొప్పవాడివి కావచ్చు, కానీ వయస్సులో నాకంటే చిన్నవాడివి. అది మర్చిపోకు. మంచితనం చూపించు, మొరటుతనం కాదు. యు ఫూల్, ఐ సేడ్ డాన్స్. ఐ యామ్ నాట్ యువర్ బ్లడీ సర్వెంట్ టు డాన్స్. నేను చదువుకున్నవాణ్ణి, కానీ ఇలాంటి డబ్బున్న తండ్రి లేక కూలి పని చేసుకుంటూ బ్రతుకుతున్నాను. యు వాంట్ మీ టు డాన్స్? ఐ డోంట్. ఐ వాంట్. ఐ కాంట్ అండర్స్టాండ్. డాడీ, హు ఇస్ ది ప్రొప్రైటర్ ఆఫ్ దిస్ బ్లడీ హోటల్? నమస్తే సార్, ఈ హోటల్ ప్రొప్రైటర్ నేనే సార్. ఈ హోటల్కి నీకు ఎంత ఖర్చు అయింది? 20 లక్షలైంది. 20 లక్షలు నీకు ఇస్తాను. ఈ క్షణం ఈ హోటల్ నాకు కావాలి. సార్, హోటల్ అమ్మే ఉద్దేశం నాకు లేదు. అమ్మే ఉద్దేశం నీకు లేకపోయినా కొనే ఉద్దేశం నాకు కలిగింది. 30 లక్షలు. 35 లక్షలు. 40 లక్షలు. మీరు సూచన. థ్యాంక్ యూ సార్. థ్యాంక్ యూ. కమా కమా కమా. ఈ క్షణం నుంచి హోటల్ రాజాబాబు, నువ్వు ఆయన కింద పనిచేస్తే అప్పుడే సరిపోయింది. సో యు మస్ట్ డాన్స్ టు హిట్ యువర్ అండర్స్టాండ్. వద్దు బాబు, అలా లక్షల మంది సైనికులు చచ్చిపోతుంటే హిట్లర్ ఇలాగే నవ్వాడు. అలాంటి పాపపు నవ్వు నువ్వు నవ్వకు బాబు. గాంధీ కూడా నవ్వాడు బాబు. ఎప్పుడో తెలుసా, భారతదేశానికి తాను స్వాతంత్రం సాధించిన రోజున. అలాగే రామకృష్ణ పరమహంస కూడా నవ్వాడు, వివేకానందుడు తనకు పాదాభివందనం చేసిన రోజున. అవి దైవత్వం నిండిన నవ్వులు బాబు. రాళ్ళు వేయి నవ్వు కాదు, వెన్నెల వెదల్లే ఆ నవ్వులు నేర్చుకో బాబు. నీ డబ్బుతో ఏదైనా కొనగలరు అని అనుకోకండి సార్. ముఖ్యంగా బీదరికాన్ని అస్సలు కొనలేరు. ఒక్క బీదవాడిని కొనగలిగారంటే. కానీ అందరిలా ఈ బీదవాడు ఆత్మను చంపుకుని అమ్ముడుపోయేవాడు కాడు సార్. ఈ డ్రెస్లో ఉన్నాననే కదా సార్ మీరు నన్ను ఆజ్ఞాపిస్తున్నారు. ఈ క్షణాన్ని ఈ ఉద్యోగానికి నేను రాజీనామా చేస్తాను సార్. వస్తాను బాబు. ఆయన ఆ కోటీశ్వరుడు డాన్స్ చేయమంటే చేయాలి కదా.
ఉంటేసానికి ఆ మాత్రం వచ్చిందిరా పది రూపాయలు రా మరి నువ్వు గుడ్డోళ్ళ నటించావు కదా నీకంత వచ్చిందిరా ఆ లక్షణ పన్నెండు గుడ్డోని కదా అని కుర్రాది వెవడం నా బొచ్చి నుంచి రూపాయలు ఆకుపోతా ఉంటే జంటపడి పట్టుకున్నా గుడ్డోడి నీకెట్టా కనిపించింది అంటూ జనం నా పంబరేపేశారనుకో అబ్బా నాకు అంటారా రోడ్డు దాటుతున్నాను బస్సు వచ్చేస్తుందని భయమేసి రెండో కాలు దింపి పరిగెత్తాను రా అది సూచన జనం ఒరే నన్ను ఒక సూపు చూసేశారు అబ్బా ఓరే అత్తగా ఓ సూరిగా మనకి ఎందుకు వచ్చిన కావాలి కానీ రేపటి నుంచి దసరా పండుగలు రా ఎవరినైనా చూసుకునే ఎక్కిన మిషన్లో పగటేతాలు కట్టావంటే బాగా డబ్బు సంపాదించుకోవచ్చురా నేను ఎప్పుడు కట్టలేదే నేను మాత్రం కట్టానండి ఆయన కూడ కట్టుకుంటే ఆయన వేయిస్తారు బాబు అమ్మా రెండు నేత్రాలు లేని వాడిని తల్లి పుట్టుకుంటే వాడిని అమ్మా ధర్మం చెయ్యండి అమ్మా కుంటివాడిని అమ్మా ఐదు పైసలు గురు మేము మీ మాటలు విన్నాం గానీ పిచ్చేసా లేకండి మనందరం కలిసి దసేసా లేద్దాం శబాసు శబాసురిగా శాస్ అంటే ఇదేరా వీళ్ళిద్దరూ సీతారాములు ఓరు నేనేమో హనుమంతుణ్ణి నువ్వేమో లక్ష్మణస్వామి నువ్వేమో ఒరెప్పగా నీకు బుర్రలేదురా ఈ అమ్మని సీతం మోరేసం కట్టించి ఆయన రాముడు ఈయన లక్షణుడు నువ్వు హనుమంతుడేసం కడితే గతముండ్లోంచి దాన్ని పెట్టుకోవాల్సిందే తప్ప మనకి చిల్లరేం కేటదరా మరైతే ఏ వేషాలేద్దాం చెప్పేదను చెప్పేదను ద్రౌపది వస్త్రాపకరణం ఈ అమ్మని ద్రౌపదేశం కట్టించారా భర్తలు దీయించారా ఇక చూసుకున్న సామి రంగు కనక వర్షం కనక వర్షం రే తిక్క తిగ్గా ఉండేటి రెండిచ్చానంటే దిగిపోద్ది తిక్క కోపగించుకోదమ్మా ఊడదేయడం అంటే నిజంగా ఊడదీస్తారేటి అది నటనే ఎరా అవును మరి ఇంతకంటే ఛాన్స్ రాదు వచ్చిన సొమ్ముల్లో మీ ఇద్దరికి సగం మా ముగ్గురికి సగం ఇదిగో ఆపమన్నప్పుడు చీరలు ఆవిట ఆపేయాలి సరేనా ఓ అలాగే అయితే రేపే ద్రౌపది వస్త్రాపకరణం వింటే భారతం వినాలి తింటే గారెలే తినాలి పడితే గొప్పోని పట్టాలి కొడితే జాకుపాట్ కొట్టాలి మీరంతా ఇళ్ళలు వెయ్యాలి ఆ టేబులు బాగా నిండాలి భారతానికి మూల కారణం ద్రౌపది వస్త్రాపహరణం భారతానికి మూల కారణం ద్రౌపది వస్త్రాపహరణం ప్రజలకు నచ్చే సన్నివేశము పసందైన శృంగార దృశ్యము ద్రౌపది వస్త్రాపహరణం ద్రౌపది వస్త్రాపహరణం అవక్రవిక్రమ పరాక్రముండ సుయోధన సార్వభౌముండ ఘనుండ నే కురు నాయకుండ నేనే కురు నా దూడ నా దూడ హలో బ్రదర్ దుశ్శాసన రేపింకడ ప్రవీణ జక్కడ ఫైవ్ స్టార్స్ పతివ్రత గుమ్మడి పండు లాంటి ఉమ్మడి సతి ద్రౌపది ద్రౌపదీ బంధకి పంచభర్తృక పాలమిగడ లాంటి వయ్యారి చెరుకు గడల ఉన్న చిన్నారి పాలమిగడ లాంటి వయ్యారి చెరుకు గడల ఉన్న చిన్నారి పొడుముకాయ లాంటి నడుమూపి జడమూపి తొడపైన కూర్చోవే ఒకసారి నా తొడపైన కూర్చోవే ఒకసారి పాలమిగడ లాంటి వయ్యారి చెరుకు గడల ఉన్న చిన్నారి ఎవరనుకున్నావు ఏమనుకున్నావు ఐదుగురు భర్తలకు నే సింగుల భార్యను ఎవరనుకున్నావు ఏమనుకున్నావు ఐదుగురు భర్తలకు నే సింగుల భార్యను ఆఫ్ కోర్స్ మర్మములెరు గని కోటులకెక్కని ఘనుడు ధర్మరాజు గదతో రమ్ముల దుమ్మును దొలిపే బలుడు భీమరాజు షూటింగులో ఫైటింగులో హీరో అర్జునుడు Yeah.
చాలించవే నీ గొప్పలు ఇక చూసుకోవే నీ తిప్పలు నిన్ను నాకు చూడల్లో ఓడినారే నీ భర్తలు డోంట్ యు నో ఇట్ ఈజ్ ఇట్ అయ్యింది బాబు ఏంటి అర్ధ రూపాయి రెండు మూడు పది రూపాయలు దాకా వేయచ్చు బాబా వస్తున్నాను బాబు వెయ్యండి బాబు వెయ్యండి బాబు వస్తున్నాను బాబు వెయ్యండి బాబు వెయ్యండి బాబు మంచి పేరు మంచిపోయాను వెయ్యండి బాబు చాలా వచ్చినాయిగా రే కృష్ణ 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 పోలీస్ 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 లేకపోతే జనం నన్ను వెళ్తాను లాగతాను ఇప్పుడు మా ముసలాయనే కనుక బతుకుంటే మురిసిపోతా మరి తుపాకి తీసి కాదురా గాల్లో పేల్చేవాడు ఆయన పెంచిన డబ్బు తిన్నంత ఆయన అంత తోడు అయ్యావరా నాకు అదే ఆనందంగా ఉంది అదే శాంసా అవునత్తయ్యా శాంసా నా మనోడు చెమటోటి సంపాదించింది కదా ఈ ఆఫీస్ పండి ఎంత తీగా ఉందనుకున్నా ఏదైనా అంతేనే కష్టపడ్డ సొమ్ముకి విలువ ఎక్కువే రుచి ఎక్కువే మరి నా మనవడు కష్టార్జితం అన్నాళ్ళకి తింటున్నానే శాంతమ్మ తల్లి అన్యాయంగా సంపాదించే 100 రూపాయలు వద్దు నాకు న్యాయంగా సంపాదించే 10 రూపాయలు చాలు అయితే ఏం చేద్దాం అంటావు నువ్వు కన్ను మూయి నేను కారు మడుస్తాను అరెక్ట్ తిందాం అది కాదు బన్ను ఏదైనా ఒక కిళ్ళు కొట్టి పెట్టుకుందాం ఆ సంపాదనలో తృప్తి ఉంటుంది సుఖం ఉంటుంది మాటల్లో అన్ని ఉంటాయ్యా కానీ కిళ్ళు కొట్టి మాత్రం పెట్టుబడి కావద్దేటి మా నన్ను ఎత్తున 10 రూపాయలు ఏలా వేసినా 1 రూపాయి కొండ ఎవడు ఎక్కడైనా అప్పు తెద్దాం 7 రూపాయలు తీర్చేద్దాం సంపాదన లేనోడికి అప్పేడిస్తాడయ్యా సామి మరి మా ఇంటికి ఉన్న సెంటర్ లో ఒక ఆయన అప్పిస్తాను బోర్డు పెట్టాడు ఇవాళ వెళ్ళాడుదా ఓకే
వెన్నెముక బోల్ట్లు కొంచెం లూజ్ అయినట్టున్నాయి. భయంకరమైన దొంగతనం. మద్రాసు నుంచి వచ్చిన అంతర్రాష్ట్ర దొంగల ముఠ పట్టపగలు షాపుల్లో ప్రవేశించి పిస్తోళ్లు చూపించి భయపెట్టి దోపిడీలు చేస్తున్నారని తెలియవచ్చింది. అరే బేవకూఫ్, ఇస్ దినం మే న్యూస్ పేపర్ మే క్యా హై, దొంగల ముఠ వచ్చింది, లూటీ చేసింది, మందా మందలుగా జనాలు సచ్చినార్. అరే బే, వింటే వెన్నులోంచి హొంకు పుడుతుంది, హొంకి వస్తుంది. అరే చుప్ రే చుప్, మూసుకో. అరే నోరు కాదు బే, పేపర్ మూసుకో. నమస్తే సోజీ. నమస్తే నమస్తే. అయ్యే ఇదర్ బైతియే, క్యా హోనా, ఏం కావాలి? 2000 అప్పు కావాలి. అచ్చి బాత్ పాన్ కావు? నాయా, ఏం తాకట్టు పెడతా? తాకట్టు పెట్టేందుకు వస్తువులే ఉంటే ఈ పాటికి అమ్మేసి. అరే బాయ్, తాకట్టు పెట్టేందుకు నీకు సామాన్ లేకపోతే డబ్బు ఎవరు ఇస్తారు? పోనీ నా బిఏ డిగ్రీ తాకట్టు పెడతాను. డిగ్రీ తాకట్టు? తమాష్ కరేగా. అరే బాయ్, డిగ్రీలు తాకట్టు పెట్టుకుంటే నాది షాప్ అంతా డిగ్రీలతో నిండిపోతుంది. ఆ డబ్బు తిరిగి రాక నాకు 120 డిగ్రీల జ్వరం వచ్చి గుండె ఆగిపోతుంది. చల బాయ్, చల చల చల. చాలా అవసరం లేదు. నాయ్ నాయ్, జావ్ జావ్ జావ్. సేజీ సేజీ, మీరు చాలా మంచివారని విన్నావు. మీ రుణం ఉంచుకో ఇప్పుడు. అచ్చా అచ్చా, బేబీ చెప్పింది కాబట్టి మీకు 1000 రూపాయలు ఇస్తున్నాం. మీరిద్దరు సంతకాలు చేయాలి. అప్పవేస్తాయా నోటు? థ్యాంక్ యూ. అచ్చా బహుత్ అచ్చా, దేఖో 1000 రూపాయలు. మొత్తం లాగేయండి త్వరగా. ఈ డబ్బు రేపు తీసుకుంటాను, మీ దగ్గర ఉంటాను. మీది డబ్బు మీకు ఇచ్చాం. ఈ డబ్బు నాకు అవసరం లేదు, ఊరికే సరదాగా తీసుకున్నాను. మా గురించి పోలీసు చెప్తారో, మీకు దక్కదు. కాదు, నడుమలను ముక్కలైంది. ఏ మగారు వేసామి నువ్వు? పద చెప్పు చెప్పు. ఇల్లు చాలా గట్టిగా ఉన్నట్టుందే. డబ్బు పోయే తెలియ పట్టారినట్లు నోటు మీద సంతకాలు కూడా పెట్టా. డబ్బు చేతికి రాకపోయినా ఆ విధంగా 1000 రూపాయలు కట్టాలి కర్మ. అందుకే అన్నారు దరిద్రుడి పెళ్లికి వడగడవాలని. అవును, వాళ్ళు నన్ను ఎత్తుకెళ్తుంటే గుట్ల బిగించి చూస్తానండి. మగాడినే, వాళ్ళు కూడా మగాడిగా మరి. పైగా వాళ్ళ చేతిలో పిస్టల్స్ ఉన్నాయి. లోపలి దూరం పడవనే పెడుకోవచ్చు. కూర్చో. ఏంటిది? తెలియటలా, డబ్బు 3000. ఆ గదిలోకి ఎలా తీసుకొచ్చావు? ఒకసారి నేను వెళ్ళాను. ఇది ఇది ఆ గదిలో నుంచి తెచ్చింది కాదు. ఇందాక ఆ దొంగ మీద లాక్ పెడుతుంటే పట్టు దొరికింది, వాళ్ళ జోబులో నుంచి కొట్టేసా. అలాగా ఎక్కడ దాచో? చిచ్చి, అవన్నీ ఆడకూడదు. అర్థమైంది. 5 నిమిషాలు డ్యూటీ చేసి 1000 పట్టుపోయారు ఆ దొంగతనం. ఆ వ్యాపారం బాగున్నట్టుందే. ఆ వ్యాపారం చేయాలంటే ధైర్యం కావాలయ్యా. నీకు లేదా కదా, అందుకే దాని గురించి మాట్లాడదాం. అంత ధైర్యంగా తీసుకోవాలి. మాకు సమయ సందర్భం వస్తేనే కానీ ధైర్య సాహసాలు వాడండి.
అవినీతిగా సంపాదించే 100 రూపాయల కన్నా నీతిగా సంపాదించే 10 రూపాయల చాలనా మరి అన్నాను అనుకో చేతిలో డబ్బు లేనప్పుడు అన్నాను అన్నమాట కానీ ఎంత డబ్బు చూసినా ప్రేమిస్తుంది కిల్లి కొట్టి పెట్టి ఎన్ని కిల్లి నమ్మితే వస్తాయి 100 రూపాయలు డబ్బు సంపాదించడానికి రాజమార్గం చూపించారు ఆ దొంగల దోస్ ఆ రూట్లో వెళ్ళిపోదామా సరే వెళ్దాం కానీ అక్కడికి వెళ్ళాక బెబ్బెబ్బే అన్నావంటే పీత పప్పులను తోసేస్తారు తెలుసా నా ధైర్యాన్ని అనుమానిస్తున్నావా అయితే చూడు మన మొదటి విరోచన కార్యం ఎప్పుడు ఈ రాత్రికి పిల్లవాడు ఒక్కడే ఉన్నాడు ఇదే అవకాశం జారిపోకుండా పిస్టల్ని చేయసాడు ఓకే ఓకే రండి సార్ లోపలికి రండి సార్ వస్తున్నాం వస్తున్నాం పిల్లలు ఆహ్వానిస్తున్నాడు మన సంగతి వాడికి తెలియదు మరి చేతులు ఎత్తిపడుకు వద్దు అలాగే నిలబడు కదిలేవా కాల్చి సార్ ఏమిటి సార్ ఇది పిస్టల్ పేలిస్తే ప్రాణం పోతుంది మరి ఒక డబ్బుది సార్ మా నాన్న ఇప్పుడే ఓటుకు వెళ్ళొస్తాను జాగ్రత్త అని చెప్పి వెళ్ళాడు సార్ సార్ నాకు అమ్మలేదు సార్ మా పిన్ని నన్ను ఉత్తి పుణ్యానికే కొడుతుంది సార్ నేను ఉండగా దొంగలు పడ్డారని తెలిస్తే నన్ను చంపేసింది సార్ సార్ కావాలంటే మా నాన్న చేక దోచుకోండి సార్ సార్ మా పిన్ని నన్ను చంపేస్తుంది సార్ దండం పెడతాను కనికరించండి సార్ వస్తా సార్ నేను కొట్లో ఉన్నప్పుడు ఏ వస్తువు అమ్మకపోతే మా నాన్న వెళ్ళి మా పింత చెప్తాడు మా పిల్లి నన్ను కొడుతుంది సార్ అలాగా అవును సార్ ఆ బిస్కెట్ ప్యాకెట్ ఉంది సార్ బన్ను బన్ను కూడా ఉంది ఇమ్మంటారా సార్ ఉండవయా ఈ బన్ను కాదు బన్ను బన్ను పెద్ద తైగల్ మహారాజ్ బయలుదేరాడు అందుకే అన్నాడు ఈ పన్ను వల్ల కాదు అని కుర్రాడు కథ వింటే జాలేసింది బన్ను పిన్ని చంపేస్తుంది అన్నాడుగా పాపం ఇక ఈసారి కుట్లో చూసుకున్న ప్రతాపం ఇక నీతో రాని సామి ఇదిగో ఇదే చివరిసారి అటు ఇటు తేలిపోవాల్సిందే పద దొరికింది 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 దాంట్లో ఒక దగ్గర ఇరుక్కుపోయింది ఇదిగో అప్పా పబ్లిక్ రోడ్డు పైన చూపించకయా చూపించు చూపించు గంగా హోటల్ చూపిస్తాను నా ప్రతాప్ గుడ్ మార్నింగ్ మార్నింగ్ అలా ఏ మొహం పెట్టుకురా కుక్క చేతులు దించు దించు వాళ్ళంతా చూస్తారు కాస్త నవ్వుతూ ఉండమ్మా చూడు పిచ్చి పిచ్చి వేషాలు వేసావనుకో నేను నొక్కుతాను నొక్కాననుకో పేలుతుంది పేలిందనుకో నువ్వు ఫినిష్ నీ కేసు అవుట్ అంటే ఎందుకు వచ్చిన గొడవ చెప్పు నష్టపోయేది నీ ఓన్ రేఖ నువ్వేం దిశ తీసుకోకమ్మా సింపుల్ వెరీ సింపుల్ ఇదిగో చూడు ఆ ఎదురుగా ఉన్న అమ్మాయి నీ ఓన్ అనుకో అమ్మాయి గారు నవ్వుతూ ఆహ్వానించి తప్పించి పంపమ్మా అమ్మాయి గారు రండి లోపల రండి లోపల రండి కొంచెం కూడా ఉంటారా అంత పట్టుపోతారు ఏం రబ్బాయి పిల్లా జిల్లా అంతా కులాసారా బ్రదర్ ఏం చేస్తున్నాడు హోటల్ బాగా నడుస్తుందా డబ్బంత వచ్చేసావా ఓకే
ఇప్పుడు నేను బయలుదేరుతున్నా నవ్వుతూ వీడుకొని చెప్పాలి అరిచావా అక్కడి నుంచి కూడా నొక్కగలను చెప్పమ్మా నవ్వుతూ వీడుకొని ఉంటాను అబ్బాయి గారు ఉంటాను అమ్మాయి గారు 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 పిస్టల్ చూపించగానే వాళ్ళ మొహంలో భయం చూడాలి మొహం ఇలా పెట్టి ఇది నీకు ఇది నాకు ఏమో అనుకున్నాను గట్టుడివే మొదట్లో నీ కంగారు చూసి కొంచెం అనుమానం పడ్డాను ఇద్దరు ముగ్గురు చంపంటే డాక్టర్ కాదన్నట్టు రెండు మూడు కేసులు ఫెయిల్ అయ్యారు గురు అప్పటికే అనుభవం రాదు ఏమంటావు నిజమే అప్ప ఇంకా ఈ దిగుమల రాశారు ఎందుకు స్వామి నువ్వు బైక్ బడి మార్చుకో నేను లోపలికి చల్లటి వెన్నెల్ని తెల్లటి చీరని చూస్తుంటే వెచ్చని కొడుకు ఏమో పుడతాయంటారు అలాగా బన్ను బన్ను ఒక అందమైన ఆడపిల్లని చూస్తే మగాడి మనసులో వేయి వేణులు మీటినట్లు కోటి వేణులు మోగినట్టు అనిపిస్తుందట అది మగాడి తప్ప వయసు తప్ప అయితే ఇది నా తప్పు ఇది మాత్రం నీ తప్పు మూడు మూడు పడిన కుక్క వయసు లేతే అది తప్పు నా తప్పు అమ్మా అమ్మా మాట బాబు హలో రాజా డాడీ ఈ ముసలికి వెహికల్ బాగుంది కదా డాడీ వెరీ గుడ్ రాజా ఫెంటాస్టిక్ బాబు గారు రంగనాథ అండా కవికిషోరా అని బిరుదులు ఇచ్చినట్టు నాకు రాజాబాబు గారు ముసలక్క అని బిరుదిచ్చారు బాబు బాబు ఇంకా నక్క కుక్క గాడిద కంచర గాడిద ఆఖరికి పిల్లి పిల్లి అని కూడా అనండి బాబు మిల్క్ పాలు మేకపాలు తాగిస్తాడా గాడిద పాలు తాగిస్తాడా రాసుకెళ్ళి నా ప్రియమైన పిల్లి నాకు పెట్టుకు చెప్పు నేను పాలు పోస్తాను నువ్వు చప్పరించు నా నా రాజా బాబు మై డియర్ పుసీ క్యాట్ కమ్ ఆన్ డ్రింక్ ఇట్ ఇస్ సిల్లీ రాజా బాబు సిల్లీ డాడీ అబ్బా ప్రియా దట్స్ గుడ్ కమ్ ఆన్ పిల్లి మ్యా మ్యా కూడా అంటుంది Ha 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 ha.
ఇదేదో చాలా పెద్దల్లా ఉంది. పెద్దమ్మ పెద్దనాన్న ఉంటున్నట్టున్నారు. పెడదావా? పెద్దనాన్న గారు, పెద్దమ్మ గారు, పెద్దనాన్న, పెద్దమ్మ, చాలా పెద్ద పసం. నమస్కారం పెద్దనాన్న. నేను కాళిదాసుని, ఇది కనకదుర్గ. ఎవరు? పెద్దమ్మని పిలి పెద్దనాన్న. పెద్దమ్మ, పెద్దమ్మ, మా ఆవిడ ఊళ్ళో లేదు, ఆవిడ తరపు బంధువులా? నీ తరపులు కూడా బంధువులవే. మర్యాద ఏం పెడతాడా? ఇచ్చేయి, ఇచ్చేయాలమ్మా. పిచ్చి పిచ్చి వేషాలు వేసామనుకో, ఇది ఇలా నొక్కుతాను, అది అలా పెడుతుంది. త్వరగా నువ్వు చచ్చిపోతావు. రేపు పొద్దున ఆఫీస్కి వెళ్ళాల్సిన వాడివి, చచ్చిపోతే ఏమన్నా బాగుంటుందో చెప్పు. మర్యాద ఇచ్చేయి పెద్దనాన్న, ఇచ్చేయి. నిద్రపోతున్న వాడిని మీ పిలుపు విని లేచి వచ్చాను. తాళాలు నా దగ్గర ఎలా ఉంటాయి చెప్పిస్తాను. ఉండండి. కాశ్యం, కాశ్యం, ఎవరో వచ్చారు, తినపెట్టి తాళాలు పట్టరా. పెద్దనాన్న చాలా మంచివాడు పాపం. మరే మన వంటే చాలా ఇష్టం. మంచివాడు మా పెద్దనాన్న, మా మాట వింటాడో. మంచివాడు మా పెద్దనాన్న. ఇంత పోలీసులు ఉన్నారు సార్? షరప్, ఎస్పీ ఇంట్లో పోలీసులు ఉండగా దొంగలు ఉంటారటయ్యా. అంటే మీరు ఎస్పీ నారాయణ రావు గారా? ఎస్ సార్. సార్, ఇది సార్ అన్నయ్య సార్. ఇంటి బయట నారాయణ రావు ఎస్పీ అని ఓ బోర్డు దగ్గరిస్తే మీ సొమ్మె పోయింది. కొత్త ఇంటికి ఈ రోజే మారాం. అలాగా? మాకు తెలియలేదు సార్, తెలియక చిరుక్కుపోయాం. షరప్, వీళ్ళిద్దరిని తీసుకెళ్ళి లాకప్ లో వేయండి. మా మొదలు నష్టపాడు. అక్కడ ఎవరమ్మా నువ్వు? మేలు ట్రాక్ పేసరు ముకుందరావు గారు భార్యనండి. నాయనమ్మా సిగ్గులేదా నీకు? ఎందుకు అంత చదువు చదివావు? మన గుంటారిగా అప్రదిష్టండి. ఇతర దిక్కుమాలి పని జరిగిపోతే నాలుగేళ్లలో ఆడుస్తున్నాను పోయా. ఇలా కక్కిన కొడి కోసం ఎందుకు ఆశపడ్డావు? అది కదమ్మా. ఇంకేముందే చేస్తా, మన గౌరవం గంగ పాలైపోయింది. నేను ఇన్నేళ్ళు మనసుల్లో తీసుకుంటూ బ్రతికింది ఇదిగో ఈ గౌరవం చూడటానికి. నేను ఎంత ప్రయత్నించినా ఉద్యోగం దొరకలేదే. మిమ్మల్ని ఇద్దరిని ప్రోత్సహిస్తున్నాననే బాధతో ఇలా సంపాదించలేకపోవడం అవమానం కదరా. కానీ ఇలా ఇంకొకరి కడుపు కొట్టి సంపాదించడం సిగ్గుటేరు. ఉద్యోగం లేకపోతే ముగ్గురు పెళ్లి కట్టుకుని ఎన్నో రోజులకి సత్యవాళ్ళం కదా. ఈ ఒంట్లో సీము నిద్రలు ఉంటే ఇంటి కడుపుతో నా మగుడు నా కొడుకు తగ్గినట్టే నువ్వు కూడా తట్టావు. హలో. హలో, నేనే నీ కౌడు. నువ్వా? రాజంతా ఎక్కడ సచ్చా? నీ అందాలు తోడు ఇంకో చోట పడుకోవడం మొదలెట్టావా? నీ మొహం మంట, నా ఉత్తర నీకు తోడు రాబా. మరి కూర్చుడు అయిపోతున్నావే అబ్బా. అలాగ పోలీస్ స్టాపు కామా లేకుండా నా స్టాపింగ్ గా చెట్టకే జరిగింది. విను, ఏదో కథ చెప్తావులే చెప్పు. కథ కాదే కాముడు, మా అయ్యగారు కొడుకు కుర సన్నాసి లేడు. వాడు నన్ను ఇక్కడ ఉండిపోమ్మని ఆర్డర్ వేసి చచ్చాడు. ఎందుకట? ఏమో వాడు పెండాకోడు, పిచ్చి వేధ. నేను లేనిదే వాడు అన్నం తిండట, నేను లేనిదే వాడు నిద్రపోట. గౌరవిస్తాడు అనుకో, కుక్కలేగా గాడిదేగా వాడిని ఎక్కించి తిప్పుతున్నాను అనుకోకు. నేనంటే సత్యంత భయం వేదోకి అడిగి చచ్చిపోతాడు. సరేలే ఏడుపు, ఇంటికి ఎప్పుడు వస్తావు? అదే చెప్పలేకపోతున్నానే. ఆ అడ్డగాడిది గాడు ఎప్పుడు విడిచి పెడతాడో ఏమో. మనిషిని ఇక్కడ సచ్చినా మనసంతా నీ మీదనేనే కాముడు. ఆ దరిద్ర మొహంగాన్ని ఏదో విధంగా మాయ చేసి నేను పిచ్చి వదనా? అయ్ బాబాయ్.
బంగార మణకే కావుడు రాధాబాబు గారు అట్లు పెడుతున్నారు పచ్చడి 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 కారం ఎక్కువగా ఉంది బట్ట ముసలి నక్క నా గురించి ఎప్పుడైనా ఎక్కడైనా మాట చేరావా టేక్ కేర్ లేదు లేదు गुंडे तरक्कुपोयिंदि अम्मा एला उंटुंदो तेलियनि नाकु अम्मा मनसु एला उंटुंदो आ रोजे तेलिसिंदि ना भविष्य तो पेद्द प्रश्न अयिपोयिंदि पन्नु एक्कडिकि वेल्लालो एं चेयालो पैगा जैलुकि वेल्लालन्न ई सर्टिफिकेट तो नाकु उद्योगालु कूडा एक्कड दोरकवु अट्ला आधारपडकरि ముందు మంచి బ్రతుకుందన్న ఆశే మనిషిని బ్రతికిస్తుంది మనకు చీకటి రోజు వెళ్ళిపోయాయి మంచి రోజులు వస్తాయి స్వరాజరావు గారు చెప్పిన గజపత ఆయనే వాళ్ళంతా గుంపు చూసుకొని నడుచుకుంటే వినిపిస్తాడు ఊరుకుంటాడేంటి ఈ డబ్బున్న వాళ్ళు చూడడానికి ఒక వింత పొర కప్పేస్తున్నాను డబ్బొచ్చే మాటలే తప్ప డబ్బు వాసన మాట వినిపించు చూడు ఓ పంచతా మనం ఇన్నాళ్ళు చేసిన పాపాలకి ప్రాయశ్చిత్తంగా ఏదో విధంగా ఈ కోటలో పాగవేసి ఆ గజపతిరావు మనసు మార్చి ఆయన కార్మికుల కష్టాలు ఆదుకునేలా చేయాలి అంతస్తుల భేదాలు తొలగించి మనుషులంతా ఒకటేనని ఆయన చేత అనిపించాలి అంటే ఏదో నాటకం ఆడి ముందు ఆయన ప్రాప్తం సంపాదించాలంట వద్దు ఇక నుంచి ఈ పనులు ఎవరిని మోసం చేయదు చూడు బన్ను ఇన్నాళ్ళు మనం చేసింది మన స్వార్థం కోసం ఇప్పుడు మనం చేయబోయేది ఇతరుల క్షేమం కోసం అందులో తప్పు లేదు ఆవేశపడే మీ బ్రతుకులు ఇలా గోరిస్తున్నాయి హరి నువ్వు ఈ ఆవేశమే పడి కదా నేను ఎత్తిస్తున్నాను అసలు మీ గొడవ ఏంటయ్యా ఆయన జాలిపడి కట్టించిన ఇల్లు కూలిపోతుంది ఆయన తప్ప అది పాయింట్ ఆయన మిమ్మల్ని కారులో ఎక్కించి పంపించారనుకోండి అది దారిలో కుదుకుని మీకు దెబ్బలు తగిలితే అది ఆయన తప్ప అది పాయింట్ ఆయన తెలియగలుగుతున్నాను ఈ పాయింట్ మీలో ఎవరన్నా సమాధానం చెప్పండి చెప్పండి వస్తాను ఆయన మీకు మర్యాద చేసి కాఫీ ఇచ్చారనుకోండి అందులో చచ్చినీకుంటే महाउत्सव అటువంటి ఉత్సాహాన్ని దెబ్బతీస్తే వీరే ఎరటండలో నల్లలా మారిపోవాల్సి వస్తుంది అది పాయింట్ ఆవేశం కాదు ఆలోచన ఉండాలి హరి న్యాయం అడిగిన వర్కర్స్ ని ఇంట్లోంచి బయటికి కండడం తప్పు కదా నీ ఇంట్లో అడుక్కునే వాడికి అన్నం పెట్టామనుకో
वूर नी बंद असुक వాని మెడబెట్టి బయట గెంటుతావా లేదా ఆ గెంటుతావా లేదా అని అలాగే ఆయన దారం ఇచ్చిన ఇంట్లోనే ఉంటూ ఆయనే దుయ్యబడితే ఆయనకి కోపం వచ్చింది అది సహజం అసలు బీదలు బ్రతుకులే ఇంతనయ్యా తృప్తనదు ఇంత ఇచ్చారని సంతోషించక ఇంత ఇవ్వలేదు నేర్స్తారు సరే సరే మీరు చేసిన గొడవలు చాలు మర్యాద వెనక్కి తిరిగి వెళ్ళిపోండి వెళ్ళిపోండి మా విషయం తెలియ వరకు మేము ఇక్కడి నుంచి కదలం ఆయనతో శాంతియుతంగా మేము తెలుస్తామయ్యా ఏదైనా అడిగేవారు ఇవ్వు బాబు అంటే బాగుంటుంది ఇవ్వు బే అంటే కోపం వెళ్ళిపోతుంది ముందు భాష నేర్చుకోండియా వెళ్ళండి గౌతమ్ ఆ అబ్బాయితో మాట్లాడుతున్నాడుగా ఒక్కరోజు ఆగి చూద్దాం రా అది కదా బాబాయ్ వీళ్ళు రా వీళ్ళు బాబు వీళ్ళు నీ పేరు హరి ఈ పేరు ఇంత ముందు ఎక్కడో విన్నట్టున్నాను జగమంత హరిమయం కదండి ఎక్కడో వినే ఉంటారు చూడు ఇలాంటి విశ్వాసం లేని కుక్కలతో మాట్లాడడం నాకు అసహ్యం ఖచ్చితంగా మాట్లాడావు వాళ్ళకు బుద్ధి వచ్చేటట్టు చేశావు నా కోసం పనిచేసిన ప్రతి ఒక్కరికి కూలి ఇవ్వటం నాకు అలవాటు ఈ డబ్బు తీసుకో వద్దు సార్ ఈ డబ్బు 4 రోజులు ఖర్చు అయిపోతుంది మళ్ళీ వీధుల్లో పడతాం అందుకని మీ దగ్గర ఏదైనా ఉద్యోగం ఉంటే మా ఇద్దరు ఎవరికి ఇచ్చినా పర్వాలేదు సార్ ఏం పని చేయగలరు ఏది ఇచ్చినా చేస్తాను సార్ మెసెంజర్ పనిచ్చినా చేస్తాను మేనేజర్ పనిచ్చినా చేస్తాను మీ దయా మా ప్రాప్తం సారీ మా డిపార్ట్మెంట్ ఆఫ్ స్టోర్స్ లో నీకు మేనేజర్ ఉద్యోగం ఇస్తున్నాను ఈ డబ్బు అడ్వాన్స్ గా తీసుకో నెలకు 1000 రూపాయలు చెప్పా రేపు ఉదయం వచ్చి చేరు థ్యాంక్ యూ సార్ థ్యాంక్ యూ వెరీ మచ్ ఫోన్ చేయండి అత్తయ్యా నో కొడుకు తెచ్చుకో ఇద్దరు నేను నేను ఫోన్ చేశాను అత్తయ్యా ఏది నా ముఖం ఇంక చూడు నాకు పెట్టకుండా నువ్వు ఎప్పుడైనా తిన్నావా శాంత ఇవాళ హరి పుట్టినరోజు అత్తయ్యా క్షణక్షణం వాడే గుర్తుకొస్తున్నాడు పేగు తీపెట్టే అదే నేప వాడెంతో బుద్ధిమంతుడు ఉన్నట్టుండి ఏ శరిదేవత ఆవహించిందో ఇలా అయిపోయి వాడి మధ్య ప్రతిరోజు నా కల్లోకి వస్తున్నాడే శాంత బిడ్డ ఆఖరికి అసలే ఆగలేడు ఆ జైల్లో సరిగా అన్నం పెడుతున్నారో లేదో తెలియదు పుట్టినరోజు కూడా కటకటాల వరకు ఉండాల్సిన కర్మ పట్టింది వాడికి మా ముసలైన పట్టుకుంటే తుపాకీ తీసుకెళ్ళే నాయనమ్మా ఏ ముఖం పెట్టుకుని వచ్చారా నువ్వెంత ఎన్ను కోట్లు పొడిచిన తర్వాత కూడా ఈ ముసలాన్ని ఇంకా బతుకున్నారా సచ్చారనుకుంటా లేదు నాయనమ్మ నేను మంచి ఉద్యోగం సంపాదించుకున్నాను గజపతి గారిని ఒక కోటెక్కరు ఉన్నాడు ఆయన బొమ్మ షాప్ లో మేనేజర్ ఉద్యోగం నెలకు 1000 రూపాయలు జీతం ఇది నిజమేనంట మళ్ళీ ఇంకో నాటికి వాడుతున్నావా లేదమ్మా ఆ భగవంతుడు మీరు ప్రమాణం చేసి చెప్తున్నాను నిజంగానే నాకు ఉద్యోగం వచ్చింది పండుతున్న కట్టెపుల్లని ఇంట్లో దీపంగా నిలిపి చీకటిని పోగొట్టాలని ఆశపడ్డాను కానీ ఆ మంటకి ఇల్లే మండిపోతుందని ఆ క్షణం తెలుసుకోలేకపోయాను ఇక ఆ పాపుడు మెట్లు జోలిపోయింది ఆయనమ్మా నన్ను నమ్మండి ఉద్యోగం వచ్చిందమ్మా నాయనమ్మ రొట్టు వద్దు బాబు అప్పుడు తిన్న యాప్లెస్ పడి ఇంకా జీర్ణం కాలేదు అది దొంగ సొమ్ముతో కొలసి ఇది దొరలా సంపాదించే సొమ్ముతో కొలసి ఇది జీర్ణం అవుతుంది తీసుకో గజపతి ఎంటర్ప్రైజ్ గుడ్ మార్నింగ్ నా పేరు హరికృష్ణ ఈ షాప్ కి కొత్తగా అపాయింట్ అయిన మేనేజర్ని థ్యాంక్ యూ వెరీ మచ్ ఆల్ రైట్ ఇక వెళ్ళి మీ పనులు చూసుకోండి గో అహెడ్ మంచి వ్యాపారస్తులేనా అని అడుగుతుంది పాప
हेलो हेलो मारी अप्रति मैडम मंची व्यापारस्तुलेना अंटे माट्लाडरे चप्पू लुक्कु चुक्कु लुक्कु चुक्कु व्यापारम गप्पु चिप्पु मन बेरम लुक्कु चुक्कु व्यापारम गप्पु चिप्पु मन बेरम बोम्मा पोरुसे जीवितम आडे बोम्मल नाटकम ट्विंकल ट्विंकल लिटिल मास्टर हाउवी वंडर यू आर हियर लुक्कु चुक्कु व्यापारम गप्पु चिप्पु मन बेरम बोम्मा पोरुसे जीवितम आडे बोम्मल नाटकम लुक्कु चुक्कु व्यापारम गप्पु चुप्पु मन बेरम మనిషి చేసిన బొమ్మలు మీరు మనసే ఉండదు వయసే పండదు దేవుడు చేసిన బొమ్మలు మేము బుద్ధులు మారే మనుషులము పొద్దు వాలితే పోతాము గుడిలో బొమ్మను అర్చిస్తా గుడిలో బొమ్మను అర్చిస్తాం అంగడిలో బొమ్మను అమ్మేస్తాం లుక్కు చిక్కు వ్యాపారం గప్పు చిప్పు మన వేరం బొమ్మ పొరుసే జీవితం ఆడే బొమ్మల నాటకం బ్రహ్మదేవుడే కీలు బొమ్మ శ్రీ విష్ణువు చేతులలో ఆ వైష్ణవ మాయలలో ఈ తోలు బొమ్మలు కీలు బొమ్మలే ఈ కలికాలంలో ఆ కలికాలంలో ధనమదాంధులు జరాసంధులు ఆడే చదరంగల్లో పేద జీవులం మేము పావులం కసాయిశాలకు పోతున్నా గరికలు మేసే గోవులం ఇది గండు పెళ్ళుల చలగాటల్లో నీడు బ్రతుకుల ప్రాణ సంకటం లుక్కు చిక్కు వ్యాపారం గప్పు చిప్పు మన వేరం బొమ్మ పొరుసే జీవితం ఆడే బొమ్మల నాటకం బొమ్మ పొరుసే జీవితం ఆడే బొమ్మల నాటకం ఆ బాబు మనం బొమ్మలు తీసుకెళ్ళాను కదా వచ్చాం ఏ బొమ్మ ఈ రైలా విమానమా ఏనుగా కుక్క పిల్ల ఏ బొమ్మ బాబు కుక్క బొమ్మేనా కుక్క బొమ్మ కాదు ఆ ఈ కొత్త బొమ్మ చూడనాయనా ఆయన బొమ్మ కాదు కొత్త మేనేజర్ బాబు ఏ బొమ్మ కావాలంటున్నాడండి బాబు
ఏ బొమ్మ అయితే ఏడుస్తూ నా ముఖం ఇలా ఎందుకుంటుంది బాబు? నిన్నే బొమ్మగా తీసుకువెళ్తానంటున్నారు. ఏమన్నారు? నిన్నే బొమ్మగా తీసుకువెళ్తానని అంటున్నారు. నన్న బొమ్మగానా? ఇంకా నయం. ఈ కొట్టు మొత్తం చుట్టూ చుట్టి జేబులో పెట్టుకుని తీసుకెళ్తా అన్నారు కాదు. ఎలాడే పొద్దున్నే మంచి పేరు దొరికింది. చూడనాయనా, నువ్వు కొత్త జరివి, ఆ బాబు ఎవరో తెలిస్తే నువ్వు ఇలా మాట్లాడుండవు. ఎవరైతే నాకేమండి, నన్ను బొమ్మగా తీసుకెళ్తానంటావు? యజమానుల కోరికలన్నీ దిక్కుమాలుగానే ఉంటాయి. ఆ బాబు ఎవరంటే మనందరికీ జీతాలిస్తున్న గజపతిరావు గారి కుమారులు. చూడు బాబు, ఇప్పుడు ఆ బాబు మాట కాదన్నామంటే సాయంత్రానికి ఉద్యోగం నుంచి పీకేస్తాడు పెద్ద ఆయన. ఈ రాక్షస గారు అంటే ఆయనకి పంచి ప్రాణాలు. అది సరేనండి, నేను బొమ్మగా రావటం ఏమిటి? ఇది ఎవరైనా సబబుగా ఉందా? బా, డబ్బున్న వాళ్ళ కోరికలన్నీ వాళ్ళ కళ్ళకి సబబుగానే ఉంటాయి. బంగారం లాంటి ఉద్యోగం ఎందుకు పోగొట్టుకుంటావు నాయన? ఇంటికి వచ్చే మాతో పాటు ఇక్కడ పాడినట్టు గంట అక్కడ పాడేసి వచ్చేద్దు గాని. అది కరెక్టర్ అండి, కానీ బా కానీ లేదు, అర్థం రాలేదు. నేను చెప్పింది అర్థం చేసుకోవట్లేదు. నువ్వు లారీ వచ్చి సైకిల్ ని గుద్దినా, సైకిల్ వెళ్లి లారీని గుద్దినా, సైకిల్ కి నష్టం. నువ్వు నువ్వు అన్నవయ్యా, నువ్వు. ఓకే బాబు, ఓకే, ఈ బొమ్మను మన ఇంటికి తీసుకుపోవచ్చు. బొమ్మను కొంటే ఇంటికి ఎలా తీసుకెళ్తా? ప్యాక్ తీసుకువెళ్తాం. అలాగే ఈ బొమ్మని ప్యాక్ చేయించి తీసుకురండి. బాబు అన్నాను కదండి, మళ్ళీ పేసల్లో పెట్టుకొచ్చారేమిటి? ఇంకో దిక్కుమాలి కోరిక కోరుతున్నాడయ్య వాడు. ఏమిటది? మిమ్మల్ని పెట్టిలో పెట్టి ప్యాక్ చేసి తీసుకురమ్మంటున్నాడు. ఏమిటి ప్యాక్ చేసా? నో నో నో, అదేం కుదరదు. ఏదో యజమాని కొడుకు కదా, ఓ గంటసేపు అన్నారు కదా అని ఒప్పుకున్నాను. ఇలా పెట్టిలో పెట్టి కాగితాలు చుట్టూ తీసుకెళ్ళడానికి నేనేమైనా వస్తున్నాను అనుకున్నట్టుంది? సత్తే ఒప్పుకోను, ఊపిరి తత్తానండి. అదేనయ్యా, నాకు బాధగానే ఉంది బాబు. ఈ దుర్మార్గుడు ఒక కొండ చూపించి, ఆ కొండ నాకు కావాలంటే వాళ్ళ నాన్న కోటి రూపాయలు ఖర్చు పెట్టి ఆ కొండ తీసుకొచ్చి ఇంట్లో పేరుస్తాడు. తల్లి పురుట్లోనే చచ్చిపోయింది కాబట్టి అప్పటి నుంచి వీడంటే పిచ్చి ప్రేమ. వీడేమో మొండి ముండా కొడుకు. ఏమైనా సరే మీరు లక్ష చెప్పండి, నేను పెట్టులో మట్టు కూర్చుని రాను. నీకు సాయంత్రానికి ఉద్యోగం ఊడిపోవడం ఖాయం ఖాయం ఖాయం, తిరిగి మళ్ళీ ఈ రోజుల్లో ఉద్యోగం సంపాదించుకోవడం ఎంత కష్టమో బాగా ఆలోచించుకో. మళ్ళీ ఇలాంటి ఉద్యోగం దొరకడం చాలా కష్టం. పైగా ఇంట్లో పెట్టి ప్యాక్ చేసి తీసుకువెళ్ళలేదనుకో, ఈ విధవా నావి పచ్చ చేసేస్తాను. ఇదిగో ఇవి చేతులు కావునాయన, నా మాట విన్నాను. ఆల్ రైట్, వస్తానండి. వస్తానా? నేను బతకాలి, నా వాళ్ళని బతికించుకోవాలి. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. చెమాయ్ ఓ బెట్టిల్లో తీసుకురండి. ఓకే, స్టాక్ రెడీ కాగానే తెలియపరచమని ఫ్యాక్టరీకి ఇన్ఫార్మ్ చేయి. 25 lakhs పోస్ట్ డేటెడ్ చెక్ పంపించు. ఓకే. డాడీ. హలో రాజా. అవును, మన టాయ్ షాప్ కి వెళ్ళావంట, ఏం తెచ్చుకున్నావు? ఈసారి తమాష బొమ్మను తెచ్చాను డాడీ. అది ఆడుతుంది, పాడుతుంది, నవ్వుతుంది, నవ్విస్తుంది. ఆ బొమ్మ రాబోతుంది. ఈ దేవుడు రాజా, ఇంత బొమ్మ? ఎస్ డాడీ, లైఫ్ సైజ్ బొమ్మ. దీని ఫన్ ఓపెన్ చేయండి. నమస్కారం సార్. రాజా, ఏమిటిది నాన్న? ఇతను బొమ్మ కాదు, మన కొత్త మేనేజర్. డాడీ, బీదవాళ్ళంతా మనం ఎలా చెప్తాలని నడిచే బొమ్మలని మీరే కదా చెప్పారు. ఆఫ్ కోర్స్. ఇతను బీదవాడికి డాడీ, బీదవాడంటే బొమ్మే కదా. యు ఆర్ కరెక్ట్ రాజా. ఏ బొమ్మ, రా బయటికి. ఆ పిచ్చి కాపీని లాక్కురండి. వాటి నన్ను తప్పించుకుపోదామని. బాబు, నువ్వు చేసే పనులు చూస్తుంటే నాకు నిజంగా కోపం రావటం లేదు, జాలి కలుగుతుంది. క్రమశిక్షణ లేని నీ పెంపకం మీద సానుభూతి కలుగుతుంది. What dare thing you speak? I am speaking the truth, Raja. కేవలం నేను చేసే ఉద్యోగం చెప్పినట్టు చేస్తోంది. లోకం తెలియని పసివాడమని నన్ను అవమానిస్తున్న నేను ఊరుకుంటున్నాను. నిన్ను నీ ముఠాలో నా తండ్రి కంచి వెళ్ళిపోలేక కాదు. అలా పోతే మనసు పెరగ నువ్వు మారం చేసి కుళ్ళి కుళ్ళి ఏడుస్తావని. ఎండలో తిరిగి తిరిగి కష్టపడ్డా గానీ ఇందులో దిక్ స్నానం చెయ్యి. నాకేదరాదు బాబు. వెరీ గుడ్. రాణివారిని
బాబూ ఏం సలా చూస్తావ్ భయపడతానేనా దూకో అమ్మా అమ్మా నన్ను తిట్టిన పుల్లేదా ఈ బాదా రాస్కల్ अहंकार अहंकार अम्मा देवत वड़ी मंच की चड़ की तेरा नीक चिंवा तम कंटे गौरव ज्ञान लेने नीक मन पुटन वो सात मन कषा गुर्ति बुद्धि लेने नीक एन चपना अर्थ कावरा नीदो राति कुंडे डबू नसल बाधा तो चक्कर राक्ष स्वरूप नी मु नीत महापापरा पिछ ती मी अम्म चपिंदरा मन उदन सचिरा नव्विंदरा ओरे मन की उद्योग वा डबुंदी मिड़ी पड़े मेड़ पेड़ जो मन को पदरा पद बाबू नी कोपी पालदागे विना बाबू मई गाड़ी बाबू अबद्रया ना बाबा ना राजा कष्ट ना राष्ट्रीय बाबा आड़े आटल भरी हरिकृष्ण वेल्ली बाबू अतने कावाल बाबू पट्ट पट्टर ऐसी अतन इंटर रूम सारे बाबू अत स्ने बंदी पीलचा सचेमरा राजा अंटे पंचप्राण आ संगति नीक तल्ली लेने बिड आ लोन कनपड़ा चेयटा के अत कावाना कोई कुछ कावाल मरक्षण अतर मुझे आनंद अलवा अंके नाद वे मैं उ दाखिल नीक एम कावाल लक्ष रूपये रूम लक्ष
25 ఆస్తి మొత్తం నాకు ఇచ్చేసి మీరు నా దగ్గర పనివారుగా చేర్నా నన్ను కొనలే చూడండి డబ్బు కోసం అమ్ముడిపోయే ప్రాణి మనిషి ఒక్కటే సార్ కొన్ని కోట్లు గుమ్మరించండి కుక్క కూడా వాసన చూసి వెళ్ళిపోతుందే తప్ప ఆ డబ్బు కోసం అది మీ వెంట రాదు గజపతి గారు ఒక తల్లి లేని బిడ్డ నీ కోసం బెంగ పెట్టుకున్నాడన్న ఒక వాక్యం చాలు నాకు నేను జాలిపడి మింటి రావట్లే హరి నీ జాలి సానుభూతి నాకు అక్కర్లేదు డబ్బున్న వాళ్ళకి మనసు ఉండదు అని కొందరు అభిప్రాయపడ్డా పేదవాళ్లకు మనసు మానవత్వం ఉంటుందంట నువ్వు పేదవాడి పేదవాడిని మనసు ఉన్నవాడిని కాబట్టి బిడ్డ బెంగ పెట్టుకున్నాడని తెలిసి పైకి రానంటున్నా లోపల బాధపడుతున్నాను సార్ వస్తాను సార్ తప్పకుండా వస్తాను కానీ ఒక షర్తు ఏమిటది చెప్తాను ఈ అమ్మాయి కూడా నాతో వస్తుంది మీరు ఎందుకు ఏమిటని ప్రశ్నలు అడుగుతున్నాను నా మాట విని తాగు బాబు బాబు నీ మాట్లాడే బొమ్మ వచ్చింది మీరంతా బయటికి వెళ్ళండి డాడీ మీరు కూడా గారాబంగా పెరిగిన బిడ్డ గుర్తుంచుకో నన్ను కొట్టి తిట్టి పారిపోతావా యూ ఒక్క క్షణం ఆగు నువ్వు కొట్టే దెబ్బలు నీ కళ్ళతోనే చూస్తూ ఇంకా ఆనందిద్దు గాని ఇది వరకు నువ్వు ఒక మాట అంటే నీలో ధనమరాన్ని నిన్ను రాక్షసుడు కనిపించేవాడు కానీ ఇప్పుడు నువ్వు కొడుతున్నా నీలో ఆప్యాయతకి అభిమానానికి దూరమైన దేవుడు కనిపిస్తున్నాడు బాబు నేనేం బాధపడను రాజా కొట్టు కొట్టు బాబు ఆగేదం బాబు కొట్టు ఈ బొమ్మకు నువ్వంటే ఎంతో ఇష్టం ప్రేమ మమత అనురాగం తెలియని నువ్వంటే జాలి కొట్టు నీ ఇష్టం వచ్చినంతసేపు కొట్టాలని ఏ కొట్టలేవా బొమ్మ ఇంకెప్పుడు ఎక్కడికి వెళ్ళకు వెళ్ళబోకు వెళ్ళను బాబు నిన్ను విడిచిపెట్టి ఎక్కడికి వెళ్ళను సరేనా ఆ అమ్మాయి ఎవరు ఆ అమ్మాయి కూడా నాలాంటి పేద బొమ్మే నీకోసం నువ్వు ఆడుకుంటాను కోసం తీసుకొచ్చాను మీ ఇంట్లో ఇంకా చాలా మంది ఉన్నారా ఓ చాలా మంది ఉన్నారు నాయనమ్మ అమ్మ అమ్మ మాటి మాటికి అమ్మ అమ్మ అంటావు మరి నాకు అమ్మలేదు అసలు అమ్మంటే ఎవరు ఎలా ఉంటుంది అది అది ఇది ఆడబొమ్మ అమ్మ అంటే ఏంటో నువ్వేనా చెప్పు తెలుగు మాటరా తెలుగు మాటరా జన్మ జన్మ కదే నిత్య తెలుగు బాటరా అమ్మా నేది అత్త తెలుగు మాటరా ప్రేమకు పెట్టని కోట మమతల మల్లెల తోట తన పిల్లల క్షేమమే పల్లవైన పాట మధుర మధుర మధురమైన మాటరా అమ్మా అమ్మా నేది అచ్చ తెలుగు మాటరా కాలుమోపి
लक्ष्मण रेख नडिचे भगवत गीता कोली पलुकुलु दिद्दु कूदि तेलुगु बाप अम्मतो అమ్మది ఎంత బంగారు హృదయమో కథగా చెప్తాను విను బాబు అనగనగా ఓ రాజకుమారి వన్ని చిన్నెల వయారి నాట్యంలో మయూరి ఎందరెందరో రాకుమారులు ప్రేమ భిక్షకై అర్థించారు నిరాశ చెందారు ఇలా ఉండగా ఓనాడు పెళ్లిది తన తల్లి అయిన పేద యువకుడొకడు ఆరంభ లాంటి చిన్నదాన్ని చూచాడు అందానికి కన్ను చెదిరి ఆ క్షణాన ఒళ్ళు మరిచి ప్రేమ పిచ్చిలో పడ్డాడు పెళ్లి చేసుకోమన్నాడు ప్రేమ పిచ్చిలో పడ్డాడు పెళ్లి చేసుకోమన్నాడు అప్పుడు ఆ సుందరి ఎవడిగిందో తెలుసా కానుకగా కన్న తల్లి గుండె కోరిన చిన్నది తేలికగా తెస్తాలేమన్నాడు ప్రేమ ఎంత గుడ్డిది ఆ కామం ఎంత చెడ్డది కన్నులక్కడ వెలుగు దాచి కండ కడుపునే తలచి తలవాకిట నిలిచినదా తల్లి కన్న తల్లి వచ్చిన బిడ్డని చూసి వెచ్చని మమతలు పోసి వండిన అన్నము పెట్టెను నిండు గుండెతో ఆ తల్లి బిడ్డ కడుపు నిండుగా మళ్ళీ మళ్ళీ బిడ్డ కడుపు నిండుగా మళ్ళీ మళ్ళీ కన్న తల్లి మమకారము అటు కన్నె పిల్ల శృంగారము ఇటు తల్లి గుండె గుడి గంటలు అటు కన్నె కంటి తలి మంటలు ఇటు నెత్తులు అటు అత్తరు ఇటు త్యాగము అటు భోగము ఉన్మత్తుడై చలచిత్తుడై కామాంధుడై పాపాత్ముడై రూపమున శత్రువై మాతృహత్యనే చేశాడు జన్మనిచ్చిన తల్లినే చంపుకున్నాడు కన్ను మిన్ను కానక కన్న తల్లి గుండె కానుక కన్నె పిల్లకే ఇవ్వగా కన్ను కానక పరుగులెత్తగా కాలు జారి పడిపోయాడు సాగు దెబ్బతిని అమ్మా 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 గావు బొబ్బలే పెట్టాడు అప్పుడు ఆ తల్లి గుండె ఏమన్నదో తెలుసా నాయన దెబ్బ తగిలిందా జాగ్రత్త నాయన నా ఆయుష్ పోసుకుని నూరేళ్ళు చల్లగా వర్తిల్లు నాయన అమ్మ కోరేది ఒకే ఒక్క మాటరా ప్రాణాలు పోసిన మోసిన తనకు అప్పు పడ్డాడు తలకు
రేపటి రోజు నేనే దువ్వుతాను సరేనా బాబు ఓకే ఇవాల నిద్దని నేను బయటకు తీసుకెళ్తాను ఎక్కడికి చెప్పను అదే సస్పెన్స్ కమ్ ఆన్ బాబు రాజా మనం ఇప్పుడు ఎక్కడికి వెళ్తున్నాం నేను ప్రతిరోజు వెళ్ళే రెస్టారెంట్ కి అక్కడ ఐస్ క్రీమ్ ఎంత బాగుంటుందో తెలుసా ఎందుకు బాబు ఇప్పుడు అయితే మా డాడీ బ్యాక్ డాడీ క్లబ్ కెళ్దామా చాలా పెద్ద క్లబ్ ఓ రోజు మా డాడీకి 3 లక్షలు పోయాయి అక్కడ క్లబ్ కు వెళ్ళి మనం నేర్చుకోగలిగింది ఏముంది బాబు అయితే మా రేస్ కోర్స్ కెళ్దాం అక్కడికి ఎన్నో గుర్రాలు ఉన్నాయి లేదు బాబు ఎక్కడికి వెళ్ళాలి నేను చెప్తాను డ్రైవర్ అదిగో ఆ రైట్ పోని ఇంతవరకు నువ్వు చూడని ప్రపంచాన్ని చూపిస్తాను డ్రైవర్ కారాప్ దిగు బాబు అటు చూడు రాజా బాబు నువ్వు కోటీశ్వరుడి బిడ్డగా ఆకళ్లతోనే లోకాన్ని చూసావు నీకు తెలిసిందల్లా డబ్బులు విచ్చలవిడిగా ఖర్చు చేసే హోటళ్లు క్లబ్బులు రేసు కోర్సులు ఈ హంగులు రంగులు నాణ్యానికి ఒకవైపే బాబు నాణ్యానికి మరొక వైపు ఉంటుంది ఆ వైపు బొమ్మ ఉండదు బురుసు ఉంటుంది హంగులు ఉండవు ఆకలి ఉంటుంది ఆకలి అంటే ఏమిటి అన్నం అంటే ఏమిటని అడిగే బిడ్డలు కోట్ల మంది ఉన్నారు బాబు అటువైపు పక్క చూపిస్తాను అన్ని వసతులు ఉండి రోజు పన్నీటితో స్నానం చేస్తున్న నీకు ఇది పాడువాసనే బాబు కానీ కనీస వసతులు లేక కన్నీటితో బతుకుతున్న వీళ్ళకి ఇదే పన్నీటి వాసన వీళ్ళంతా శుభ్రంగా ఉండే చోటు ఉండొచ్చుగా అవకాశం ధనవంతులకే ఉంటుంది బాబు అందరిలా శుచిగా శుభ్రంగా ఉండాలని వీళ్ళకి ఉంటుంది కానీ మంచి బట్టలు కొనుక్కునే డబ్బు లేక అన్ని సౌకర్యాలు ఉండే ఇల్లు కట్టుకునే యోగ్యత లేక ఇలా మురికి పేటలో జీవిస్తారు ఐ హేట్ దెం బీదవాలంటే అసహ్యం నాకు తప్పు బాబు మీ నాన్నగారు నీకు మీ అర్థాల మేర వైపు నుంచి బీదవాళ్ళని చదవటం నేర్పారు అందుకే డర్టీ డాక్స్ అంటున్నా ఒక్కసారి అటు పూరి గుడిసెల్లోకి వెళ్ళి బీదవాళ్ళని చదువు డీఓజీ డాక్ కాదు బాబు జీఓడి గాడ్ కనిపిస్తాడు వీళ్ళంతా మీ ఫ్యాక్టరీలో పనిచేస్తున్న కూలీల కుటుంబాలు బాబు వీళ్ళకి రోజుకు 5 రూపాయలు 6 రూపాయలు కూలి ఉంటుంది అదే వీళ్ళ ఆధారం మీ నాన్నగారు ఫ్యాక్టరీ మూసేయడంతో వీళ్ళకి ఆధారం కూడా పోయింది ఇదివరకు గంజి తాగైనా బతికేవారు ఇప్పుడు నీళ్లు తాగి బతుకుతున్నారు బాబు ఆకలి అంటే ఏమిటని అడిగావు కదా
అటు చూడు బాబు చూసావా బాబు అంత భయంకరమైంది ఆకలంటే ఎంగిలి సిగ్గు భయం అసహ్యం ఇవేమీ ఆకలికి తెలియవు నర నరాల్ని మెలిపెట్టేసే నరకయాతన అది ఏ హోటల్ వెనక నుంచి తెచ్చుకున్నారో ఈ ఎంగిలాకులు చూడు బాబు పాలు వేడిగా ఉన్నాయని విశ్లేస్తావు నువ్వు ఒక పాల చుక్క దొరికితే దాన్ని గ్లాస్ నీళ్ళల్లో కలుపుకుని ఎంతో రుచిగా ఉన్నాయంటూ తాగుతారు ఈ పిల్లలు మై గాడ్ బ్లడ్ రక్తం అతను నోట్లోంచి ఎందుకలా రక్తం వస్తుంది లోపల ఏమీ లేక ఆ శరీరంలో ఏం మిగిలిందని బాబు ఇంకా రక్తం లోపల ఉంటుంది ఎముకల పేగుల అవన్నీ దరిద్రాన్ని ఆకలిని భరించలేక మసైపోయి ఉంటాయి బాబు దరిద్రానికి వ్యాధి ప్రాణ స్నేహితురాలు ఆ తాతకు జబ్బు చేసింది అందుకే దగ్గలేక అవస్థ పడుతున్నాడు డాక్టర్ దగ్గరికి వెళ్ళి మందు తీసుకోవచ్చుగా జబ్బు ఊరికనే వచ్చిందని మందు ఊరికనే వస్తుందా ఒక పావలా దొరికితే గంజి తాగి ప్రాణాలు నిలుపుకోవాలని చూస్తారే తప్ప మందు కొని జబ్బును ఏం చేసుకునే అవకాశం ఎక్కడిది బాబు మీ నాన్నగారి సేవలో ఇన్నేళ్లు పనిచేసిన ఫలితంగా దరిద్రాన్ని బోనస్గా రోగాన్ని పెన్షన్గా అందుకున్న వ్యక్తి బాబు ఈ డర్టీ డాగ్ ఏడుస్తున్నారు ఆ మనిషి చచ్చిపోయాడు బాబు ఎందుకని ఆకలి ఎలా ఉంటుందో చూశాం రోగం అంటే ఏమిటో చూశాం ఆ రెండూ కలిసి తన మీద కలయపడితే తట్టుకోలేక ఓడిపోయి నేలవాడిన మనిషి తను నిన్నటి దాకా అతని పెళ్ళాం పిల్లల్ని పోషించుకోవటానికి దరిద్రంతో పోట్లాడి పోట్లాడి అలసిపోయి నేలకు ఒరిగిపోయిన మనిషి తను వెండి పళ్ళాలలో బంగారు ముద్దలు తిని పరుపుల మీద పడుకునే మనిషి అయినా ఏదో ఓ రోజు ఈ కఠిన నేలకు చేరుకోక తప్పదు బాబు నీ కోటు పాతైతే చిరిగిపోదు అలాగే మనిషి కూడా వయసు అయిపోతే చిరిగిపోతాడు నేలకు ఒరిగిపోతాడు పూట తిండి కోసం కష్టపడే పేదలు కోటికి పడగలెత్తి సుఖపడే ధనికులు అందరూ చావు ముందు సమానులే బాబు ఇద్దరికి కావాల్సిన ఆరడుగుల భూమే ఇద్దరికి మిగిలేదు గుప్పిడి బూడిదే ఈ పూరి గుడిసెల్లో ఏ ఇంటికన్నా వెళ్ళి అమ్మా ఆకలిగా ఉందని అడుగు ఆకలింటే ఏమిటో అనుభవించిన వీళ్ళు నిన్ను ఆప్యాయంగా ఆదరించి తమకున్న దాంట్లో కలో గంజో నీకు పెడతారు తలదాచుకోవడానికి నీడనిమ్మని అడుగు పడుకోవడానికి చోటిస్తారు తమ హృదయంలో స్థానం ఇస్తారు ఇంత మంచి మనసున్న ఈ పేదవాళ్ళు డర్టీ డాక్టర్ బాబు కడుపులో పేగులు మలమల మాడిపోతుంటే గత్యంతరం లేక ప్రాణాలు నిలుపుకోవడం కోసం ఎంగిలాకులు తిని బతుకుతున్న వీళ్ళని చూస్తుంటే గాలేస్తుందా డర్టీ డాక్టర్ అనిపిస్తుందా ఆరోగ్యాన్ని కాపాడుకోవడానికి మందులు కూడా కొనుక్కోలేని ఆ తాత లాంటి వాళ్ళని చూస్తుంటే నీకు బాధిస్తుందా డర్టీ డాక్టర్ అనిపిస్తుందా తన పిల్లలకు ఆస్తి ఏమీ మిగతలేక అసంతృప్తితో చచ్చిపోయిన ఆ పేదవారి సేవను చూస్తే నీ గుండె కరుగుతోందా ఇంకా డర్టీ డాక్టర్ అనిపిస్తుందా కమాన్ రాజా ఆ నాలుగో పేద బొమ్మ నువ్వు కలుసు షూట్ కమాన్ రాజా కలుసు కలుసు రాజా ఆ ధనవంతుడు బొమ్మలు ఎత్తు కలిచావు డాడీ నేను చేసింది తప్పు కాదు
చట్టబద్ధమైన కోర్కెల్లో ఆ గజపతిరావు మరణించి తీరాలి. శాంతియుతంగా సమ్మె చేస్తున్న వర్గాలపై సమ్మెట పోట్లాగా లాకౌట్ ప్రకటించడం అన్యాయం అక్రమం. ఇక చర్చలకి సంప్రదింపులకి తావులేదు. ఈ రోజుతో అటో ఇటో తెలిపావాలి. ఫ్యాక్టరీ తెరవబడి కార్మికుల కోరికలు తీరాలి. లేదా దౌర్జన్యంతోనే సరే ఆ ఫ్యాక్టరీని మనం హస్తగతం చేసుకోవాలి. Since you speak. Just now I began to speak sense, Daddy. Raja, nee kindu maatla evaru nerpaaru? Anubhavam, Daddy. Emta anubhavam? Jeevitham. Raja, ee rojane edurche perugutuva naaku? Innellu inupu tarla madhya perigaan, Daddy. Ippudu em ayindi Raja neeku? What happened? Bratukante aasti aishwaryam kaadu, Daddy. Aakali kannillu ani telusukunnanu. Raja, avi pustakallo unde pichcha raatalu. Kaadu, Daddy. Pachi nijalu. ఆ నిజాలే సిద్ధార్థుడు బుద్ధుడు కావడానికి గాంధీ మహాత్ముడు కావడానికి కారణాలు. కానీ నీ దృష్టిలో అవి పిచ్చి రాతలు వెర్రిగుడ్డలు. అందుకే ఇన్నాళ్ళు బీదలంటే బొమ్మలు నూరిపోసావు. వాళ్ళు నాలాంటి మనుషులేనని నాకున్న కోరికలు వాళ్ళకే ఉంటాయని ఇప్పుడిప్పుడే తెలుసుకున్నాను డాడీ. నీకు లెక్క సంపాదించి పెట్టిన కూలీల బిడ్డలు నా వయసు వాళ్ళు ఎందులో కొలుతుంటూ బతకడం చూశాను డాడీ. నువ్వు నేను చుట్లు వేసుకోవడం కోసం నీ పని వాళ్ళు చిరిగిన గుడ్డలు కట్టుకుని మురికి ఇళ్ళల్లో బ్రతుకుతూ రోగాలకు బానిసలై చావడం చూశాను డాడీ. నువ్వు సరదాకి పెంచుతున్న పులికి మాంసాన్ని ఇవ్వడం కోసం తమ రక్త మాంసాలు ముద్ద చేసి నీ ముందు పెడుతున్న పని వాళ్ళ బతుకుల్ని చావుల్ని చూశాను. నిస్వార్థంతో పది మంది మంచి కోసం పోరాడుతున్న జర్నలిస్ట్ స్వరాజ్యరావు గారిని అన్యాయంగా తలబద్దలు కట్టించడం ఇప్పుడే కల్లారా చూశాను. యజమానుల దౌర్జన్యానికి బలైన శ్రామికులైన కార్మికులు ఉంటాయని చెప్పారని ఎత్తురు దారాలు చూశాను. I have seen a lot, Daddy! I have seen a lot!
राजा डोंट बिहेव लाइक ए फूल इंडिको रन पता तारिक डैडी नी कार की एसी उंदी नी वर्कर ल काल सरेने चप्पल कूडा लेव मंडे जंडल ल कडपु काल ल काकना न्याय कोसम निलबड पोराडतन वर्कर ल नेदिल नी नेसी कार ल वेलिपोलेनु राजा डैडी इन्नेल्लु प्रपंचानी तलकिंदलगा चूडडं नेर्पावु जीवोडी गॉड अने मातनु डीओजी डॉग गन चदनन नेर्पावु आकलि तो अडुकुंटुन्न बीदल चेतल्नि तलकिंदलगा चूपिंचि దనికిని అనిచేసే కబం దాస్తాలని అబద్ధం చెప్పావు మనిషి గురించి బ్రతుకు గురించి నువ్వు నాకు అన్ని అబద్ధాలే చెప్పావు రాజుల కథలు కోటేశ్వర చరిత్రలు ఉండే రంగు రంగుల పుస్తకాలు కొనిపెట్టావు ఇప్పుడు తెలుస్తుందాడి పిల్లలు చదవాల్సింది పెద్దలు పిల్లలకి నేర్పాల్సింది జాక్ ఏంజెల్ వెంట అప్ టు హిల్ అనే అనవసర పద్యాలు కాదు తాజ్ మహల్ నిర్మాణానికి రాళ్ళెత్తిన కూలీలు ఎవరానే బ్రతుకు నిజాలు ఆరు మైనస్ మూడు ఎంత అనే లెక్కలు కాదు డాడీ మనిషి మైనస్ డబ్బు ఏమిటనే నిజాలు నువ్వు నేర్పని ఈ సత్యాలు నేను హరి దగ్గర నేర్చుకున్నాను డాడీ ఇన్నేళ్ళు నా కళ్ళకు పచ్చకళ్ళు జోడు పెట్టేశావు కార్యాల్లో తిప్పుతూ లోకమంతా పచ్చగా ఉందని నమ్మించావు ఇప్పుడే ఆ జోడు తీసి నా కళ్ళతో చూడడం నేర్చుకుంటున్నాను నా కాళ్ళ మీద నిలబడడం నేర్చుకుంటున్నాను డాడీ కార్మికుల చేత చీయని కాదు డాడీ ఇలా జాయిన్ పెంచుకోవాలి నువ్వు దట్ ఇస్ మై వే గుడ్ బై రాజా ఎక్కడికి రాజా మనం చల్లగా బ్రతకడం కోసం ఎర్రటి నిప్పుల్లో బ్రతుకుతున్న వర్కర్ల దగ్గరికి మనం శిష్టుగా తినడం కోసం పస్తు ఉంటున్న కార్మికుల ఇళ్ళకి రాజా నన్ను వదిలి వెళ్ళిపోతావా రాజా వదిలి వెళ్ళటం లేదు డాడీ నిన్ను నాతో వాళ్ళ దగ్గరికి రమ్మంటున్నాను మేరీకి నాలుగు నిలబడమంటున్నాను వర్కర్ల కోరికలు తీరుస్తే మనం బికారులమైపోం ఆ కోరికలు తీరితే వాళ్ళు కుబేరులైపోకపోయినా కులాసాగా బ్రతకగలుగుతారు నీకు నీ బిడ్డ కావాలంటే వర్కర్ల బాధలు గమనించి తీర్చాలి లేదా నన్ను మర్చిపోడాడి ఫర్గెట్ మీ రాజా ఏంటి డాడి రాజా ఏంటి డాడి రాజా రాజా राजा ఈ రోజు నా జీవితంలో మొదటిసారిగా ఓడిపోయాను రాజా అది నా బిడ్డ చేతిలో ఓడిపోయాను అదే నాకు గర్వకారణం రాజా గర్వకారణం రాజాలో వచ్చిన మార్పుకి రాజా నాలో తెచ్చిన మార్పుకి కారణం నువ్వేనయ్యా నిన్ను ఎలా అభినందించాలి సార్ బేదలనే మాటకి బాధలనే పదానికి ఉన్న తేడా చాలా తక్కువ సార్ అందుకే బేదలంటే బాధలకి ప్రేమ తమలాంటి ధనికులు ఆ బేదల బాధలు గమనించి సాయపడితే లోకంలో ఆకలి సావులే ఉండవు సార్ గాంధీజీ కలలు కన్న రామరాజ్యం నెహ్రూజీ కోరుకున్న వసుధైక కుటుంబం ఇదే గజపతిరావు గారు yes, yes. కరెక్ట్ కరెక్ట్ ఫ్రెండ్స్ ఇన్నాళ్ళు మీ పట్ల మూర్ఖంగా ప్రవర్తించినందుకు సిగ్గుపడుతున్నాను ఈ రోజు నుంచి మీరు నా ఫ్యాక్టరీలో కార్మికులు కాదు భాగస్వాములు రాజా గజపతిరావు గారికి బొమ్మ పరుసే జీవితం ఆడే బొమ్మల నాటకం బొమ్మ పరుసే జీవితం ఆడే బొమ్మల నాటకం